މިރޭގެ މި ނިއުސް ބްރީފިންއަށް ވަޑައިގެންދެއްވި ހުރިހާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. އަދި މި ނޫސް ބްރީފިން ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވާ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑަކީ ސެންޓްރަލް އިންވެސްޓިގޭޝަން ކޮމާންޑްގެ ހެޑް، އެސިސްޓެންޓް ކަމިޝަނަރ އޮފް ޕޮލިސް އަބްދުﷲ ޝަރީފް. އަޅުގަނޑާ އެއްކޮށް މިރޭގެ މި ނިއުސް ބްރީފިންގަ އަޅުގަނޑުގެ އިތުރަށް ބައިވެރިވާނީ އީސީއައިގެ ހެޑް ސުޕްރިންޓެންޑެންޓް ރަޖްނީ އަދި އިންސްޕެކްޓަރ އަންދާޒް. އަދި އަޅުގަނޑު މިރޭ މި ބްރީފިން ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފަ ވަނީ، އިއްޔެގެ ވަގުތެއްގަ ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެންގެ ސަމާލުކަމަކަށް އައި ބިންވެރިޔާގެ ބެހޭ ގޮތުން ހުޅުވާލި ޕްރޮގްރާމްގެ ތެރެއިން އެ ޝަރުތު ފުރިހަމަ ނުވާ ފަރާތަކަށް ބިން ލިބި، އެ ބިމުގެ މަސައްކަތް ކުރިޔަށް ގެންގޮސް، އެޗްޑީސީގެ ފަރާތުން ހުއްދަ ލިބިގެން އެކަން ކުރިޔަށް ގެންދާ ކަމުގެ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބުމާ ގުޅިގެން، އަޅުގަނޑުމެން ތަހުގީގެއް މި ފެއްޓުނީ. އަޅުގަނޑުމެންގެ މި ސަމާލުކަމަށް މިކަން އައުމާ ގުޅިގެން އަޅުގަނޑުމެން ކުރި މަސައްކަތަކީ ފުރަތަމައިން ވެސް މި ލިޔުމަކީ ޞައްޙަ ލިޔުމެއްތޯ ބެލުމަށްޓަކާ ކަމާ ބެހޭ އިދާރާތަކަށް އަޅުގަނޑުމެން ޒިޔާރަތްކުރަން ފެއްޓުން. އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ ޒިޔާރަތްކުރީ އެޗްޑީސީއަށް. އެޗްޑީސީއަށް ޒިޔާރަތްކޮށް، އެތާނގެ ވެރިންނާ ބައްދަލުކޮށް، މި ކަމާ ބެހޭ ގޮތުން މައުލޫމާތު ސާފުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރިން. އަޅުގަނޑު މި މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަވީ، މި ސޯޝަލް މީޑިއާގަ ދައުރުވަމުން ދިޔަ ލިޔުމަކީ، އެ އެޗްޑީސީގެ ތެރޭގަ ވެސް އޮތް ލިޔުމެއް ކަމަށް. މި ލިޔުން އެފަރާތަށް ގޮސްފަ ވަނީ ޕޯޓަލް މެދުވެރިކޮށް، ބިން ލިބުނު ފަރާތްތަކުން ހުށައަޅަން ޖެހޭ ލިޔުންތައް ހުށައަޅަން އޮންނަ އުސޫލުގެ ތެރެއިން ބިމުގެ ވަށާފާރު ރޭނުމަށްޓަކާ ހުއްދަ ހޯދުމަށްޓަކާ އެދިފަ އޮތް އެދުމެއް. އެގޮތުން މި މަސައްކަތް އިތުރަށް އަޅުގަނޑުމެން ބަލަމުން ގެންދިޔައިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ، މި ލިޔުން ނޫން އެހެން ލިޔުން ވެސް މިގޮތަށް އެދި ޕޯޓަލް ތެރެއިން ހުށައަޅާ ހުރިކަން. އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަށް މި މިހާ ހިސާބަށް މަސައްކަތް ކުރެވުނު އިރުގަ ތިން ލޮޓެއްގެ މިކަހަލަ މައްސަލަތައް ހުރިކަން. އަދި ބައެއް ލޮޓުތަކަށް އެއްފަރާތަށްވުރެ ގިނަ ފަރާތުން ލިޔުން ހޯދައިގެން ޕޯޓަލް ތެރެއިން ހުށައަޅާ ހުރިކަން. މިކަންތައްތައް ފާހަގަކުރެވުނު އިރުގަ އަޅުގަނޑުމެން ދެން ބެލީ ކިހިނެއްތޯ މިކަން ހިނގާފަ މިއޮތީ. ބެލިއިރުގަ އަޅުގަނޑަށް ފާހަގަކުރަން ތިން ލޮޓެއްގަ ހިމެނޭ މީހުން މި ހުއްދަޔަށް އެދެމުން ދިޔައިރުގަ މި ހުއްދަ އެޗްޑީސީ ފަރާތުން ދެވިފަވެސް އެބަހުރި ބައެއް ފަރާތަށް. އެހެން ނަމަވެސް، އެއްފަރާތަށްވުރެ ގިނަ ފަރާތް އެއް ލޮޓަކަށް ކުރިމަތި ލީމާ، ނޫނީ ހުއްދަ ހޯދަން އެދުނީމާ، އެޗްޑީސީގެ ސަމާލުކަމަށް އައިސްގެން މިކަން ބެލުމަށްޓަކާ ހައުސިން މިނިސްޓްރީގަ އެދިފަ އެބަ ހުރި މީ ޞައްޙަ ލިޔުންތަކެއްތޯ ބެލުމަށްޓަކާ. އަދި ބައެއް ހައުސިން މިނިސްޓްރީން ޖަވާބުވެސް ދެވިފަ އެބަހުރި. ބައެއް ފަރާތްތަކަކީ އަދި ހުށައަޅާ ހުރި މައުލޫމާތު ސާފުކުރަން އެދި ހުރި ފަރާތްތަކަކީ އެއީ މި ބިންވެރިޔާގެ ލިސްޓުގަ ނުހިމެނޭ ފަރާތްތަކެއްކަން. އަޅުގަނޑުމެން އިތުރަށް ސާފުކުރި ސާފުކުރުމުން އަޅުގަނޑަށް ފާހަގަވީ، މި ގޮތަށް އެދިފަ ހުރި ހުރިހާ ފަރާތްތަކަކީ ވެސް މި ސްކީމްގެ ދަށުން ޝަރުތު ފުރިހަމަ ނުވާ އަދި މިކަމަށް ހުށަވެސް ނާޅާ ބައެއް ފަރާތްތަކުން ހޯދާފަ ހުރި ލިޔެކިޔުންތަކެއްކަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް ކުރެވުނު ތަހުގީގުން މި ފަރާތްތަކާ ސުވާލު ކުރެވި މަސައްކަތް މިހާރު މިދަނީ ކުރަމުން. ސުވާލު ކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވުނީ، ކުރިމަތި ލާފަ ހުރި ބައެއް ފަރާތްތަކުން ވެސް ޝަރުތު ހަމަ ނުވާ ކަމަށް ނިންމީމަ، އެކަން ގަބޫލު ނުކުރެވިގެން، ހައުސިން މިނިސްޓްރީގަ ޝަކުވާކޮށް، އެތާނގެ އިސް ވެރިންނާ ބައްދަލުކުރަން މަސައްކަތް ކޮށްފަ ހުރިކަން. އެގޮތުން އެ ފަރާތަކާ ސުވާލު ކުރުމުން ބުނެފަ އެބަ ވޭ، އެ ޝަކުވާ ކުރުމަށްޓަކާ ރަސްމީކޮށް އޭރުގަ މިދިޔަ ސަރުކާރުގަ އެދުނީމާ އެތާނގެ އިސް ވެރިންނާ ބައްދަލުކޮށްފަ ހުންނާނެ ކަމަށް. އަދި އެ ބައްދަލުވުން ނިންމާފަ އޭނަ އެ ކުރި ޝަކުވާ ބަލާނެ ކަމަށް ބުނެ އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ދީފަ އެބަހުރި. އަދި އޭގެ ފަހުން އެފަރާތަށް ގުޅާ ބިން ހަމަޖެހިފަވާ ކަމަށް ހައުސިން މިނިސްޓްރީން ގުޅައިގެން ގޮސް އެ ލިޔުމުގަ ސޮއިކުރި ވާހަކަ ވެސް އެއްފަރާތަކުން ބުނެފަވޭ. އަދި ބައެއް ފަރާތަކުން އަޅުގަނޑުމެން މި މައުލޫމާތު ސާފުކުރިއިރުގަ، އެޕާޓްމަންޓަށް ކުރިމަތިލީ ބައެއް ފަރާތްތަކުން ވެސް އެބަހުރި ބިން ލިބުނު ކަމަށް ލިޔުން ހޯދާ. އެހެންމަ މި ތަހުގީގު މިދިޔަ 24 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ކުރެވުނު މަސައްކަތުން އިތުރަށް ވެސް އަޅުގަނޑުމެން އިތުރު މަސައްކަތްތަކެއް ވެސް ކުރަން ޖެހޭކަން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ގޮސްފަވޭ. އެހެންމަ އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ކުރިއަށް އޮތްތާނގަ ވެސް އަދި މިނޫން ވެސް އިތުރު ލޮޓުތަކެއްގެ މިގޮތަށް ނޫނީ، މި ހުއްދަތަކެއް ނޫނީ ބިން ލިބުނު ކަމަށް ލިބިފަވޭތޯ ބެލުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް އިތުރަށް ކުރުން. މި މަސައްކަތް ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ބަލަމުން ގެންދާނަން އެޗްޑީސީ ވެސް ކުރީގެ އެތާނގަ މަސައްކަތްކުރި ފަރާތްތަކާ، އަދި މިހާރު މަސައްކަތް ކުރަންދާ ފަރާތްތަކާ، އަދި ހައުސިން މިނިސްޓްރީގަ ކުރީ ދައުރުގަ މަސައްކަތްކުރި ފަރާތްތަކާ، އަދި މިހާރުވެސް މަސައްކަތް ކުރަމުންދާ ފަރާތްތަކާ، މިކަމާ އެއްވެސް ގުޅުމެއް އޮތްތޯ ބެލުމަށްޓަކާ އަޅުގަނޑުމެން ތަހުގީގު ފުޅާކުރަމުން ގެންދާން. އެގޮތުން އެ ފަރާތްތަކުން ހޯދަންޖެހޭ މައުލޫމާތުތައް ހޯދުމާ، ޑާޓާ ބޭސް މައުލޫމާތު ހޯދުމާ، މި ހުރިހާ މަސައްކަތްތަކެއް ވެސް އަޅުގަނޑުމެން ކުރަމުން ގެންދާން. އެހެންމަ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް މި ލިބުނު މައުލޫމާތުގެ އަލީގަ މި ދައުރުވަމުން ދާ ހުއްދަޔަކީ ނޫނީ ދީފަވާ ބިން ލިބުނު ކަމަށް ދީފަވާ ޑޮކިއުމެންޓަކީ އެއީ ޞައްޙަ ޑޮކިއުމެންޓެއް ތޯ ބެލުމަށްޓަކާ ބަލާފަ، ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން މިކަމާ ބެހޭ އިތުރު މައުލޫމާތުތައް މީޑިއާ ހިއްސާ ކުރަމުން ގެންދާނެ. މި މައްސަލައާ ގުޅިގެން މިހާރު އަޅުގަނޑުމެންނަށް ޕީޖީ އޮފީހުން އަޅުގަނޑުގެ ފުލުސް އޮފީސް އަދި އޭސީސީގެ މައްޗަށް އެބައޮތް އަމުރެއް ނެރެފަ، ގޯތިވެރިޔާ އަދި ބިންވެރިޔާގެ މި ސްކީމްތަކުގެ ދަށުން އެއްވެސް ފަރާތަކުން ގޯހެއް ހިންގާފަ އޮތްތޯ ނޫނީ، މަގާމުގެ ނުފޫޒު ބޭނުންކޮށްގެން އެއްވެސް ކަމެއް ހިންގާފަ އޮތްތޯ ބެލުމަށްޓަކާ ދެފަރާތް ގުޅިގެން މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އަމުރުކޮށްފަ އޮވޭ. އެހެންވުމާއެކު އަޅުގަނޑުމެން އެ މަސައްކަތް ވެސް ކުރިއަށް ގެންދާނަން. އަދި މި މަސައްކަތުގަ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް އެކި ފަރާތްތަކުން އަދި ސަރުކާރުގެ ވުޒާރާތަކުން ވެދިން އެހީތެރިކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަދި މި މައްސަލައާ ގުޅިގެން އިތުރަށް މައުލޫމާތު ސާފުކުރުން ނޫނީ ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ބްރީފިންގ ބައިވެރިވާ ދެ ފަރާތަށް އަޅުގަނޑު ހަވާލުކޮށްލާނަން. އަޅުގަނޑު ބްރީފިން ނިންމާލާފަ މިކޮޅުން ދޭންޖެހޭ މައުލޫމާތު ހިއްސާ ކުރުމަށް ފަހުގަ ނޫސްވެރިންނަށް ސުވާލު ކުރުމުގެ ފުރުސަތު ހުޅުވާލާނަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ދެން އެޑްކޮށްލާނަން ޝަރީފް ސަރ ދެންނެވި ވާހަކަތަކަށް. އޭގެ އަޅުމެން ހަމަ މި ތަހުގީގު އަޅުމެން އިއްޔެގަ މި މައުލޫމާތު ލިބުމާ ގުޅިގެން ވާނީ އެޗްޑީސީއަށް ގޮސް އެޗްޑީސީގެ ކަމާ ގުޅޭ ފަރާތްތަކާ ބައްދަލުކޮށް މައުލޫމާތު ސާފުކޮށް އަދި މިކަމާ ގުޅޭ ޑިޖިޓަލް އަދި ޑިޖިޓަލް ހެކީގެ އިތުރުން ލިޔެކިޔުން ވާނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެސް އަޅުމެން ތަހުލީލު ކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އޭގެ އިތުރުން މިކަމާ ގުޅުންހުރި ފަރާތްތައް އަޅުމެންނަށް އައިޑެންޓިފައި ވެފައިވާ ވަރުން އެ ފަރާތްތަކާ އަޅުމެން މީގެ ތެރެއިން ހަ ފަރާތަކާ މިހާރު މިއަދާ ހަމަޔަށް ވާނީ ސުވާލު ކޮށްފަ. އަދި އެ ފަރާތްތަކުގެ ހުރި ރަޖިސްޓްރީ ކަމާ މި ބުނާ ލިޔުންތަކާ އަދި އޭގެ އިތުރުން އެގްރިމަންޓް މިތަކެތީގެ އަސްލުވެސް އަޅުމެންގެ ބެލުމުގެ ދަށަށް ގެނެސް މި ޑޮކިއުމަންޓްތައް ތަހުލީލު ކުރުމުގެ މަސައްކަތްވެސް މިހާރު ވަނީ ފެށިފަ. މީގެ އިތުރުން އަޅުމެން ވާނީ މިހާރު ގެދޮރުވެރިކަމާ ބެހޭ ވުޒާރާއަށްވެސް ގޮސް އެ ފަރާތްތަކާ ބައްދަލުކޮށް މައުލޫމާތު ސާފުކޮށް، އޭގެ އިތުރުން އެ ވުޒާރާގައި ހުރި ޑިޖިޓަލް ހެކި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވި، އެކަންކަން މިހާރު ބެލުމުގެ މަސައްކަތް ކުރަމުން އަޅުގަނޑު މިދަނީ. ދެން މީގެ އިތުރުން ވެސް އަދި އަޅުމެން ހަމަ މިކަމާ ބެހޭ ގޮތުން އެއްވެސް އިތުރު ފަރާތެއް ވާނަމަވެސް ހަމަ އެކަންކަން ބަލާ ހަމަ އިތުރަށް ސުވާލު ކުރުމުގެ މަސައްކަތް ވެސް ކުރަމުން ދާނެ ވާހަކަ ހަމަ އަޅުމެން ދަންނަވާލަން. ދެން އަދި އަޅުމެންނަށް ހަމަ މި މައްސަލަ ތެރެއިން ފާހަގަވޭ ހަމަ ކުރިންވެސް ދެންނެވި ފަދައިން، ލިޔެކިޔުންތަކެއް އެބަ ހުރި ހަމަ އެޗްޑީސީއާ ގެދޮރުވެރިކަމާ ބެހޭ ވުޒާރާ ދެމެދު ބަދަލު ކުރެވިފަ، މިދެންނެވިހެން ލިޔުންތައް ވެރިފައި ކުރުމުގެ މަސައްކަތް. އަދި އެކަމާ ގުޅިގެން އަދި އެ ލިޔުންތައް އެ ދެވިފައިވާ ހުއްދަތައް ބާތިލްކޮށްފަ ހުރި ލިޔެކިޔުންތައް ވެސް އަޅުމެން ވާނެ ހަމަ ބަލާފަ އެކަންކަން ވެރިފައި ކުރުމުގެ މަސައްކަތް މިހާރު އަޅުމެން މިދަނީ ކުރިއަށް ގެންދަމުން ހަމަ. އަދި އޭގެ އިތުރުން މި މައްސަލަ ޖެހިފަ މިވާ މި މައްސަލާގަ މި ހިމެނޭ ލޮޓުތައް އަޅުމެން ވާނީ ފިޒިކަލީ ބަލާ އެތަންތަނުގަ މިހާރު ކޮށްފަ ހުރި މަސައްކަތްތައް ފޮޓޯ ނަގާފަ. ދެން މި މައްސަލައަކީ ރައްޔިތުންގެ ވަރަށް ކަންބޮޑުވުން އޮތް މައްސަލައަކަށް ވެފަ އަދި މީގެ އިތުރުން އިއްޔެވެސް އަދި މީސް މީޑިއާގަ އަދި އެހެނިހެން ގޮތްގޮތުން ތަފާތު ގޮތްގޮތަށް މިކަމާ ގުޅޭ މައުލޫމާތުތައް ފެތުރެމުން ދާތީވެ، އަޅުމެން ތަހުގީގުގެ މިހާ ކުރީކޮޅުގަވެސް ހަމަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާ މި މައުލޫމާތުތައް ހިއްސާކޮށްލަން ބޭނުންވީ. އަދި އޭގެ އިތުރުން ވެސް އަޅުމެންނަށް ހަމަ މި ފާހަގަވެގެން މި ދަނީ މި މައްސަލާގެ ތެރެއިން ވެސް އެބަ އައިޑެންޓިފައިވަމުން އެބަދޭ އެ މީސް މީޑިއާގަ މި ދައުރުވާ މައްސަލަތަކުގެ އިތުރުން ވެސް އަދި އެހެނިހެން މައްސަލަތައް ވެސް މީގެ ތެރޭގަ ހުރިކަން މި ކަހަލަ ޒާތުގެ. އެހެންވީމަ މި ކަހަލަ އެއްވެސް ކަހަލަ އެއްވެސް މައްސަލައެއް އެއްވެސް ބޭފުޅަކަށް ދިމާވެފަ ވާނަމަ، ނޫނިޔާމު އެއްވެސް މައުލޫމާތެއް ލިބިފަ ވާނަމަ، އެ މައުލޫމާތު އަޅުމެންނާ ހިއްސާކޮށްދެއްވުމަށް އަޅުގަނޑު ހަމަ ހުރިހާ ރައްޔިތުން ކިބައިން އިލްތިމާސް ކުރަން. ދެން ހަމަ ކުރިންވެސް ދެންނެވުނު ފަދައިން އަޅުމެންނަށް މި އަނެއް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން ނެރުނު އަމުރާ ގުޅިގެން އަޅުމެން ވާނީ މިއަދު އެންޓި ކަރަޕްޝަން ކަމިޝަނާއެކު ވެސް ބައްދަލުވުމެއް ބާއްވާ، އަޅުމެން ދެފަރާތް ގުޅިގެން މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ގޮތްތަކާ ބެހޭ ގޮތުން މިހާރު ވާނީ މަޝްވަރާ ކުރެފަ. އަދި މިހާރުވެސް އަޅުމެން މިދަނީ ހަމަ މި ޑޮކިއުމަންޓްތައް ތަހުލީލު ކުރުމާ އަދި ސުވާލު ކުރަން ޖެހޭ ފަރާތްތަކާ ސުވާލު ކުރުމާ އަދި އޭގެ އިތުރުން ތަހުގީގު އަޅަން ޖެހޭ އެންމެހާ ފިޔަވަޅުތައް އަޅަމުން ހަމަ އެ މަސައްކަތްތައް ހަމަ ކެނޑިނޭޅި ކުރަމުންދާނެ ކަމުގެ ޔަގީންކަން ތި އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. ދެން ތިބޭފުޅުން މި މައްސަލަޔާ ބެހޭ ގޮތުން އެއްވެސް ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާނަމަ އެ ސުވާލެއް ކުރެއްވުމަށް އަޅުގަނޑު ދަންނަވަން. ކުރިއަށް. މުޒައްޔިން، ދައުރު ނޫސްގެ ފަރާތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި ވިދާޅުވެއްޖެ ހަ ފަރާތަކާ ސުވާލުކޮށްފަވާ ކަމަށް. އެ ހަ ފަރާތަކީ ވެސް އެޗްޑީސީގެ ހަ ފަރާތްތޯ މި ފޯމްތައް މި ހުށަހެޅި ކަމަށް ގޯތި ލިބުނު ކަމަށް ބުނާ މީހުން އޭގެ ތެރޭގަ ހިމެނޭތޯ؟ އެއްވެސް ވަރަކަށް އެމީހުންނާ ސުވާލުކޮށްފަ ވޭތޯ؟ ދެވަނަ ސުވާލަކަށް އަހާލަން ބޭނުންވޭ. މި މިދިޔަ އޮގަސްޓް މަހު 15ގަ ހައުސިން މިނިސްޓްރީން ފޮނުވި ލިޔުމެއްގަ އެބަ ބުނޭ އެ ހުށަހެޅި އެޗްޑީސީން އެދުނު މައުލޫމާތާ ގުޅިގެން އެމީހުން އެއީ ފްލެޓް، މާފުކުރައްވާ، ގޯތި ލިބުނު ފަރާތްތަކެއް ނޫން ކަމަށް. އެހެން ކަމަށް ވާނަމަ މި ސައްހަ ނޫން ލިޔެކިޔުންތަކެއް މި ހުށަހަޅާ ކަމަށް މި ގަބޫލު ކުރެވެނީ. އެއްވެސް ހާލެއްގަ ތިބޭފުޅުންނަށް ހައުސިން މިނިސްޓްރީގެ ފަރާތުން އެ މައުލޫމާތު ދީފަ ވޭތޯ، ފުލުހުންގެ ސަމާލުކަމަށް އެކަން ގެނެސްފަ ވޭތޯ؟ އެޗްޑީސީން އެބަ ބުނޭ ފުލުހުންގެ ސަމާލުކަމަށް ނުގެންނަ ކަމަށް. ސައްހަ ނޫން ލިޔެކިޔުންތަކެއް ދައުލަތުގެ އިދާރާތަކަށް ދިނުމަކީ ގާނޫނީ ކުށެއް. އެ އޭންގަލުން ނަމަވެސް މި ތިބޭފުޅުންނަށް މި ހައުސިން މިނިސްޓްރީން އެއްވެސް ވަރަކަށް އަންގާފަ ވޭތޯ މިކަހަލަ މައުލޫމާތެއް؟ ތިންވަނަ ސުވާލަކަށް އަހާލަން ބޭނުންވޭ. މި ތަހުގީގު މި ގުޅެނީ އެޗްޑީސީއާ ހައުސިން މިނިސްޓްރީއާ. ހައުސިން މިނިސްޓްރީގަ މިދިޔަ ބުރާސްފަތި ދުވަހުގަ އަލިފާންގެ ހާދިސާ ހިނގާފަވޭ. އޭރު ބައެއް އާއްމުން ގަބޫލު ކުރެވި ހަމަ އިންސިޑެންޓެއް ކަމަށް. އެހެންނަމަވެސް މި ހާދިސާއަށްފަހު ބައެއް އާއްމުން އެބަ ބުނޭ ރޯ ކޮށްލީ ކަމަށް ވެސް އެބަ ބުނޭ. އެއްވެސް ވަރަކަށް މި ތިބޭފުޅުންނަށް މިހާތަނަށް އައިއިރުގަ މި މައްސަލަޔާ އަލިފާން ރޯވުމާ އެއްވެސް ކަހަލަ ގުޅުމެއް އެބައޮތްތޯ؟ މި ތަހުގީގަށް އަސަރު ކުރާނެ އެއްވެސް ކަހަލަ ލިޔުމެއް އެ އަލިފާންގެ ހާދިސާޔާ ގުޅިގެން ގެއްލިފަ ވޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި އެއް ސުވާލު. އެއްވެސް ވަރަކަށް މި ތިބޭފުޅުން ވިދާޅުވެއްޖެ އެޗްޑީސީއަށް މި އިއްޔެ މި ވަޑައިގެންނެވި ކަމަށް. އެއްވެސް ވަރަކަށް ހެކި ނައްތާލުމުގެ އެއްވެސް ކަހަލަ ކަމެއް ހިނގާފަ ވޭތޯ ވެސް؟ ޝުކުރިއްޔާ. އަދި ފުރަތަމަ ސުވާލަކީ، މި ހަ މީހުންގެ ތެރޭގަ އެޗްޑީސީގެ އެއްވެސް ބޭފުޅަކު ވޭތޯ؟ އެޗްޑީސީ އެކަނިތޯ ހިމެނެނީ، ފޯމް ހުށަހެޅި މީހުން ހިމެނޭތޯ މީގެ ތެރޭގަ؟ މި ގޯތި ލިބުނު ކަމަށް ކްލެއިމް ކުރާ ބޭފުޅުން ހިމެނޭތޯ އޭގެ ތެރޭގަ؟ އެ ބޭފުޅުން ސުވާލު. އެޗްޑީސީގެ އެއްވެސް މުވައްޒަފަކު މީގަ ނުހިމެނޭ. ދެން މި ހަ ފަރާތަކީ މި އާއްމު ރައްޔިތުންގެ ތެރޭގަ އަދި ސަރުކާރުގެ އެހެނިހެން ކުންފުނިތަކުގަ ހިމެނޭ މީހުން ވެސް ހިމެނޭ މީގަ. ދެން އެޗްޑީސީ މި އަލިފާނާ މި ހާދިސާޔާ އަޅުގަނޑުމެންނަށް އަދި މިހާ ހިސާބަކަށް ގުޅުވޭކަށް ނެތް. އަދި އަޅުގަނޑުމެން ބޭނުންވާ ޑޮކިއުމެންޓެއް ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ތެރޭގަ އަދި އެކަމާ ގުޅިގެން ޑޮކިއުމެންޓެއް ނުލިބޭނެ ކަމަށް ވެސް އަދި ފާހަގަކުރެވިފައެއް ނެތް. ދެން އަނެއް ސުވާލަކީ މިކަން ހައުސިން މިނިސްޓްރީ ފަރާތުން އެޗްޑީސީއަށް އަންގާފަ އޮތް އިރުގަ ފުލުހުންނަށް އެންގިތޯ؟ ފުލުހުންގެ ސަމާލުކަމަށް އައިސްފައެއް ނެތް. މި ހައުސިން މިނިސްޓްރީގެ ފަރާތުން ވެސް އަދި އެޗްޑީސީގެ ފަރާތުން ވެސް. އެހެންކަމަށް ވާނަމަ އެއީ ގާނޫނީ ކުށެއް ނޫންތޯ؟ ފުލުހުން، އެޗްޑީސީ އަދި މި ހައުސިން މިނިސްޓްރީ ކުށްވެރި ނުވާނެތޯ މި ހާލަތުގަ؟ ކުށްވެރިވުން އަދި އިހަށް މި ފަހަތަށް ޖައްސާލާފަ އަޅުގަނޑު މިކަން ބަލާނީ މި އެއްވެސް ދިމާއެއްގަ އެއްވެސް އިހުމާލެއް އޮތްތޯ ބަލާފަ އަޅުގަނޑުމެން ތިކަން ވެސް ކުރިއަށް ގެންދާނަން އަޅުގަނޑު. ބަލަން ޖެހޭ ހުރިހާ ކަމެއް ބަލާނެ. ހެކި ނައްތާލުން އެއްވެސް ކަމެއް ހިނގާފަ ވޭތޯ؟ ހެކި ނައްތާލުމުގެ، އެޗްޑީސީން ހެކި ނައްތާލުމުގެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް މިހާ ހިސާބަށް ފާހަގަކުރެވިފައެއް ނެތް. އަޅުގަނޑު ބޭނުންވި، މިހާ ހިސާބަށް ބޭނުންވި ހުރިހާ މައުލޫމާތެއް ވަނީ ލިބިފަ. އަޅުން އާދަމް ނަޒީރު އިނގޭތޯ، 27 އޮންލައިންގެ ފަރާތުން. މި އަޅުންގެ ސުވާލަކީ، މިހާތަނަށް ސުވާލު ކުރި ބައެއް ފަރާތްތަކުގަ މި ތިބޭފުޅުން އެއްވެސް ވަރަކަށް މިކަމުގަ ޝާމިލްވާ ނުވަތަ ސުވާލު ކުރި އެއްވެސް ބައެއްގެ ޕާސްޕޯޓް ހިފަހައްޓަން އަމުރުކޮށްފަ ވާނެތޯ؟ އެއީ ކޮންމެސް ވަރަކަށް އެބަ ދެކެވޭ ސޯޝަލް މީޑިއާގެ އަދި ތުހުމަތުތަކެއް އެބަ ކުރެވޭ. މި ބޮޑު ތުހުމަތެއް ވީމަ ފުރާގެން ގޮސްދާނެ ކަމުގެ ތުހުމަތު ވެސް. އަނެއް ސުވާލަކީ، ތިބޭފުޅުން މި ހުރިހާ އެންމެންނާ މިކަމުގަ ޝާމިލްވާ ހުރިހާ އެންމެންނާ އަދި ސުވާލު ނުކޮށް، ދެންމެ މި ޝަރީފް ތި ފާހަގަކުރެއްވީ އެއްބޭފުޅެއްގެ ވާހަކަ. އޭގެން ބޮޑަށް ދޭހަވީ، އަޅުގަނޑަށް ބޮޑަށް ދޭހަވީ މި ލިޔުމަކީ ކުރީ ސަރުކާރުން އެ ދޫކޮށްފަ ހުރި ލިޔުމެއްގެ ގޮތުގަ އެކަހަލަ ގޮތަކަށްތޯ ތި ކޮންމެސް ވަރަކަށް އެކަން ސާފު ކޮށްލަދެވިފާނަންތޯ؟ އަދި ހަމަ ތިންވަނަ ސުވާލެއް ގޮތުގަ ފާހަގަކޮށްލަން. އެބަ މިހާރު އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް އެބަ އަޑުއިވިގެން ދޭ މި އުސޫލުން ބޭރުން ނުއަގުގަ މަޖިލިސް މެމްބަރުންތަކަކަށް ގޯތި ވިއްކާފަ ވާކަމަށް. މި މައްސަލާގެ ތެރެއިން ތިބޭފުޅުންނަށް އެބަ ފާހަގަ ކުރެވޭތޯ އެކަހަލަ އެއްވެސް ކަމެއް؟ ޝުކުރިއްޔާ. މި މައްސަލައާ ގުޅުންހުރި ފަރާތްތައް މި ކުރިން އޮތްތަނުގަ ތަހުގީގު ހިންގުމަށްޓަކާ މި ޕާސްޕޯޓް ހިފަހައްޓަން ޖެހިއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެން ޕާސްޕޯޓް ހިފަހައްޓާނަން. އަދި ފުރުން މަނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރަމުން ގެންދާނަން. ރަނގަޅު. އަޅުގަނޑުމެން އަދި ރިކުއެސްޓެއް ނުކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރިއަށް ގެންދާނަން. މި ކުރީ ރަނގަޅު އަޅުގަނޑުމެން މި ފާހަގަ ދިން މައުލޫމާތު ތެރޭގަ އަދި އަޅުގަނޑު މި ކުރި މަސައްކަތުން ވެސް އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް ފާހަގަވެފަ ހުރީ އަދި ސުވާލު ކުރި މީހުން ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ ހުރީ މި ފަރާތްތަކަށް ލިބިފަ ހުރި ޑޮކިއުމެންޓްތަކަކީ ކުރީ ދައުރުގަ އެބޭފުޅުންނަށް ލިބިފަ ހުރި ޑޮކިއުމެންޓްތަކެއް ކަމަށް މިހާ ހިސާބަށް އަޅުގަނޑު ތަހުގީގަށް ފާހަގަކުރެވޭ. ތިންވަނަ ސުވާލަކީ މަޖިލީސްގެ މެމްބަރުންގެ ވާހަކަ. އެ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަކަށް ހައިލައިޓެއް ހުރި ކަމެއް ނޫން. އެހެން ނަމަވެސް، މިކަމާ ގުޅިގެން ނޫނީ މި ޒާތުގެ މައްސަލަތަކެއް އެއްވެސް ދިމާއަކު އުޅޭ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެން އެކަންތައްތަކެއް ބަލަމުން ގެންދާނަން. ޝުކުރިއްޔާ. އަޅުގަނޑު އާއިދު، އަދަދު ނޫހުން. އަޅުގަނޑު މި ތިބޭފުޅުންނަށް ފަސޭހައަކަށް ފަހަރަކު ސުވާލެއް ކޮށްލާނަން. ފުރަތަމަ މި މައްސަލަ ތިބޭފުޅުންގެ ސަމާލުކަމަށް އައީ ކޮންއިރަކުތޯ، އިއްޔެތޯ ނޫނީ ކުރިންތޯ، ސޯޝަލް މީޑިއާ ތުރޫކޮށްތޯ ނޫނީ ބަޔަކު ރިޕޯޓް ކުރީތޯ ސަރުކާރުގެ އިދާރާއަކުން ނޫނީ އަމިއްލަ ފަރާތަކުން ވެސް؟ އަޅުގަނޑުމެންނަށް ސަމާލުކަމަށް އައީ ސޯޝަލް މީޑިއާ. ދެން ވިދާޅުވެއްޖެ ބިންވެރިޔާ މި ލިޔުން ދީފައި ފަރާތަކާ ސުވާލުކޮށްފާ ކަމަށް. މި މައްސަލާގަ ހިމެނޭ މި އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓާގެ ބޭބެ، ފަޒީލް ކިޔާ ބޭފުޅެއް ވެސް. އެ ބޭފުޅާޔާތޯ ތި ބޭފުޅުން ސުވާލު ކުރީ، އެކަން ސާފުކޮށްލަ ދެވިދާނެތޯ؟ ރަނގަޅު، ފަޒީލާ ސުވާލު ކުރީ. ދެން ތިންވަނަ ސުވާލަކަށް މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ މި ބިންތަކަކީ ބިންވެރިޔާ ސްކީމްގެ ދަށުން ދޫކޮށްފަ ހުރި ބިންތަކެއް ނޫން. ހުހަށް ހުރި ބިންތަކެއް ބަޔަކަށް ދޫކޮށްގެން މިއުޅެނީ. މިހާތަނަށް ތިބޭފުޅުން ބެލި ބެލުމުން މި ބިންތަކަކީ ބިންވެރިޔާ ސްކީމްގެ ދަށުން އެންމެ ފުރަތަމަ އެކުލަވާލި ލިސްޓުގަ ހިމެނޭ ލޮޓުތަކެއްތޯ ނޫނީ ހުސްކޮށް ހުރި ބިންތަކެއް ބަޔަކަށް ދޫކޮށްގެންތޯ މިއުޅެނީ؟ އަޅުގަނޑަށް ފާހަގަ ކުރެވިފަ ވޭ މީގެ ތެރެއިން ދެ ބިން އެބައިން ހަމަ ޝަރުތު ހަމަވާ ފަރާތްތަކަށް އެލޮކޭޓް ކޮށްފަ. ޖުމްލަ ކިތައް ބިންތޯ މި އުޅެނީ މުޅި؟ އަޅުގަނޑަށް މިހާ ހިސާބުން މި ފާހަގަކުރަނީ ތިން ސްލޮޓް. އެހެންނަމަވެސް އަދި އަޅުގަނޑު ހަމަ ކުރިއަށް ތަހުގީގު ފުޅާ ކުރަމުން ގެންދާނެ އިތުރު ކަމެއް އުޅޭތޯ ބެލުމަށް. މި ދެން އަޅުގަނޑަށް މިއަދު ސޯޝަލް މީޑިއާ އަދި މީޑިއާތަކުން ވެސް ރިޕޯޓް ކޮށްފަ އެބަވޭ، އެޗްޑީސީގެ ކުރީގެ ޗެއާމަން ޒުހޫރު އެބަވޭ ސިޓީއެއް ފޮނުވާފަ ރައީސުލްޖުމްހޫރިއްޔާ އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރަށް ވަރަށް ބޮޑެތި ގިނަ ތުހުމަތުތަކެއް ކޮށްފަ. އޭގަ އެބަ ހުރި ވަރަށް ގިނަ މައްސަލަތަކެއް. ހަމައެކަނި މި ބިންވެރިޔާ މި ގޯތީގެ މައްސަލައެއް ނޫން. ފައިސާތަކެއް ދޫކުރުމުގެ މައްސަލަ އެބަހުރި، ވިނަރެސް ފްލެޓްގެ މައްސަލަ އެބަހުރި. މިގޮތަށް ގޮސް އަޅުގަނޑަށް ލިސްޓު ކޮށްލެވިދާނެ. ތިބޭފުޅުންނަށް ވެސް ފެނިފަ ކަންނޭނގެ މިހާތަނަށް އޮންނާނެ އެ ސިޓީ. އެ ސިޓީގަ އެވާ ތުހުމަތުތަކާ ގުޅިގެން އެއްވެސް މައްސަލައެއް އެބަ ބަލަންތޯ އެކަން ސާފުކޮށްލެވިދާނެތޯ؟ މައްސަލައާ ގުޅިގެން އަޅުގަނޑުމެން، އަޅުގަނޑަށް ހީވަނީ އޭސީސީގެ ސަމާލުކަމަށް ވެސް އަންނާނެ ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް ވެސް ތިކަހަލަ ކަމެއް މެދުވެރި ނޫނީ ފާހަގަކުރެވިއްޖެ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެން އެ މައްސަލަތަކެއް ބަލަމުން ގެންދާނަން. މިހާރު އަޅުގަނޑު މިއޮތީ އޭސީސީއާ އެއްކޮށް ޖޮއިންޓް އިންވެސްޓިގޭޝަނަކަށް ދާން ރެޑީ ވެފަ. އެހެންމަ މި ތަހުގީގު ތެރެއިން ތިކަހަލަ ކަންތައްތަކެއް ފާހަގަވާ ކަމަށް ވަންޏާމު، އެކަމަށް ވެސް އަޅުގަނޑު ބަލަމުން ގެންދާނަން. ދެން މި ވިދާޅުވެއްޖެ، ފާހަގަކުރެއްވާ ކަމަށް މި މިދިޔަ ދައުރުގަ ދޫކޮށްފަ ހުރި ލިޔެކިޔުންތަކެއް ކަމަށް. މިހާތަނަށް އެސްޓެބްލިޝް ކުރެވިއްޖެތޯ އެއްވެސް ލިޔެކިޔުމަކީ ފޯޖް ކުރެވިފަ ހުރި ލިޔުމެއްތޯ ނޫނީ ބެކްޑޭޓްކޮށް ދޫކޮށްފަ ހުރި ލިޔުމެއްތޯ އަދި އައިޑެންޓިފައި ކުރެވިފަވޭތޯ މިހާރުގެ ނަމަވެސް ކުރީގެ އެޗްޑީސީގެ އަދި ހައުސިން މިނިސްޓްރީގެ އޮފިޝަލުންތަކެއް މިކަމުގަ ބައިވެރިވާކަން، ކިތައް ބޭފުޅުން ބައިވެރިވާކަން ނުވަތަ އޮފިޝަލުން ބައިވެރިވާކަން މިހާތަނަށް ތިބޭފުޅުންގެ ތަހުގީގަށް ފާހަގަކުރެވިފަވޭތޯ؟ އަދި އަޅުމެންނަކަށް މި ތަހުގީގު ތެރެއިން އަދި އެއްވެސް ވަރަކަށް ރޫލް އައުޓެއް ނުކުރަން މި ލިޔުންތަކަކީ މި ކޮންއިރެއްގަ ދޫކޮށްފަ ހުރި ލިޔެކިޔުންތަކެއް ކަމަށް ނޫނިއްޔާމުން އަދި މި ކޮން ބައެއް ދޫކޮށްފަ ހުރި ލިޔެކިޔުންތަކެއް ނޫނިއްޔާ މި ފޯޖުކޮށްފަ އެ މަސައްކަތް އަޅުމެން ކުރަމުން މި ދަނީ މި ތަހުގީގު ތެރެއިން މި ކޮންއިރަކު ކިހިނެއް ހިނގާފަ ހުރި ކަންތައްތަކެއްތޯ މި ލިޔެކިޔުންތަކުގެ އަސްލު މި ކަންކަން ދެނެގަތުމަށްޓަކާ. އެހެން ބޭފުޅަކަށް ފުރުސަތު ދެއްވަން ވީނުތޯ؟ ވިދާޅުވެއްޖެ ސޯޝަލް މީޑިއާއިން ކަމަށް މި މައްސަލަ ތިބޭފުޅުންނަށް ފާހަގަވެގެން ދިޔައީ. މިތާ ދެންމެވެސް ބޭފުޅަކު ސުވާލުކޮށްފި ސޯޝަލް މީޑިއާގަ މިހާރު ދައުރުވާ ވާހަކަ އަޅުގަނޑު ޒުހޫރުގެ ސިޓީގެ ވާހަކަ. ތިބޭފުޅުންގެ މި ފުލުހުންގެ ތަހުގީގަށް ސޯޝަލް މީޑިއާގަ ހާމަވާ ވާހަކަތައް ތަހުގީގަކާ ހަމަޔަށް ގެންދަން ކޮން އުސޫލުތަކެއްތޯ އޮންނަނީ؟ ތިބޭފުޅުން މި ތުހުމަތުތައް ސޯޝަލް މީޑިއާ ނަގައިގެން ތަހުގީގެއް ފެއްޓި. މިއަދުވެސް ތަހުގީގު ކުރެވޭނެ ޒާތުގެ ތުހުމަތުތަކެއް އެބަ ފެންމަތިވެގެން ދޭ. އެކަމަކު ތިބޭފުޅުން އަދި މިހާތަނަށް ތަހުގީގެއް ނުފައްޓާ. އަޅުގަނޑު މި ދިވެހިރާއްޖޭ ސޯޝަލް މީޑިއާ ބަލާނަމަ، ހަމައެކަނި އެޗްޑީސީއެއް ނޫން، ހަމައެކަނި ބިންވެރިޔާ ސްކީމެއް ނޫން، ބައިވަރު މައްސަލަތަކެއް، ބައިވަރު ކޮރަޕްޝަންގެ މައްސަލަތަކެއް އެކި ކުންފުނިތަކަށް، އެކި އެސްއޯއީތަކަށް އެބަ ކުރިމަތިވޭ. ތިބޭފުޅުންގެ ފޮލޯ ކުރާ ވަކި ގައިޑްލައިނެއް އެބަ އޮވޭތޯ، ވަކި ހަމަޔަކުން ތިބޭފުޅުން ސްޓެޕިން ކޮށްފަ ތަހުގީގު ފަށަން؟ އެއީ މިއަދުވެސް އަޅުގަނޑަށް ހަމަ އެޗްޑީސީގެ މައްސަލަތަކެއް ފެނިގެން މިދިޔައީ، ހަމަ ސިޓީތަކަކާ ލިޔުންތަކަކާ އެއްޗިހި ފެނިގެން މިދިޔައީ. އެކަމަކު ތިބޭފުޅުން އަދި މިހާތަނަށް ތިބޭފުޅުންނަށް ނޯޓިސް ވެސް ނުވާކަމަށް ތިވަނީ. އެކަމަކު އިއްޔެ ހަމަ އެކަންތައް ވުމާ އެއްކޮށް، މެންދުރު ފަހު އެ ލިޔެކިޔުންތައް ސޯޝަލް މީޑިއާ ދޫވުމާއެކު ތިބޭފުޅުން ހަވީރު ތިއްބެވި އެޗްޑީސީގެ އޮފީސް ތެރޭގަ ތަހުގީގު ފައްޓަވައިގެން. އެހެންވެ ކޮބާތޯ ތިބޭފުޅުން ތި ގެންގުޅުއްވާ އުސޫލަކީ މިކަން ކުރިއަށް ގެންދެވުމަށް؟ އަޅުމެން ތަހުގީގުތަކުގަ ހަމައެކަނި ސޯޝަލް މީޑިއާއިން މި ލިބޭ މައުލޫމާތުތައް ބިނާކޮށް ތަހުގީގުތައް ފަށަނީކީ ނޫން. ސޯޝަލް މީޑިއާގަ މިއުޅޭ މައުލޫމާތުތައް ވެސް އަޅުމެން ހަމަ ކުރިން ވެސް ވާނެ ތަހުގީގުތައް ފަށާފަ. އަދި އަޅުމެންނަށް މިހެން ލިބޭ މައުލޫމާތުތަކާ އަދި އަޅުމެންގެ އިންޓެލިޖެންސަށާ އަދި އެހެނިހެން ގޮތްގޮތުން ލިބޭ މައުލޫމާތުތައް ވެރިފައި ކުރުމަށް ފަހު، އެކަންކަމަށް ރިއާޔަތްކޮށް އަޅުމެންގެ ތަހުގީގުތައް އިނިޝިއޭޓް ކޮށްފާނެ. މިގޮތުން ހަމަ މި މައްސަލާގަ ހަމައެކަނި ސޯޝަލް މީޑިއާގަ ލިބުނު މައުލޫމާތު ނޫން، އަޅުމެންނަށް އެހެނިހެން ގޮތްގޮތުން ވެސް މި މައުލޫމާތުތައް ކޮންމެސް ވަރަކަށް ބަލާފަ، މިކަންކަމަށް ރިއާޔަތް ކުރުމަށް ފަހު އަޅުމެންގެ ތަހުގީގު އިނިޝިއޭޓް ކޮށްފަ ވާނެ. ނަޒާހަތް، ރާޖް ޓީވީން. ދެންމެ ފާހަގަކުރެއްވައިފި މި ލިޔެކިޔުންތައް ބަލަމުންދާ ކަމަށް. މި ލިޔެކިޔުންތަކުގެ ތެރޭގަ ހިމެނޭ ސިޓީތަކަށް ބަލާއިރުގަ މި 15 އޮގަސްޓުގަ އެޗްޑީސީއަށް އަންގާފަ އެބަވޭ ހައުސިން މިނިސްޓްރީން މައްސަލަތަކެއް ހުރިކަން. އެ ސިޓީއަކީ މި 24 ޖުލައި 2024ގަ ފޮނުވާފަވާ ސިޓީއެއްކަން އެބަ އެނގޭ ހާމަވެފަވާ އެ ލިޔެކިޔުންތަކަށް ބަލާއިރުގަ. ދެން މިހާރު ކުރީގެ ޗެއާމަން ޒުހޫރު ފާހަގަކުރައްވާފަ، ކުރީގެ ބައެއް ނޫސްވެރިންގެ ސިޓީއަށް އިޝާރާތް ކުރައްވާފި. ޒުހޫރުގެ ސިޓީއެއް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވިކަން އެބަ އެނގޭ. އަދި އެ ސިޓީގަ ކޮރަޕްޝަނާ ގުޅުންހުރި މައްސަލަތަކެއް ސަމާލުކަމަށް ގެނެއްސަވާކަން އެބަ އެނގޭ. ރައީސް އޮފީހުން އަންގަވާފަ ވޭތޯ އެ ސިޓީއާ ގުޅިގެން އެއްވެސް ކަމެއް ތިބޭފުޅުންނަށް؟ ކީއްވެގެންތޯ އިއްޔެ މި މައްސަލަ ބަލަން ފެއްޓެވީ؟ އެއްވެސް ސިފައެއްގަ އެއްވެސް ފަރާތަކުން، އަމިއްލަ ފަރާތަކުން ނަމަވެސް އަދި އެހެން ފަރާތަކުން ނަމަވެސް ފުލުހުންގެ ސަމާލުކަމަށް މި މައްސަލަ މީގެ ކުރީގަ ގެނެސްދެވޭތޯ؟ ދެން އޮތް ސުވާލަކީ ތިބޭފުޅުން ފާހަގަކުރައްވާފި މިހާތަނަށް ބެލި ބެލުމުން މީ ކުރީ ސަރުކާރުގަ ދޫކޮށްފަ ލިޔެކިޔުންތަކެއް ކަމަށޭ ބެލެވެނީ. އޭގެ ފަހުން ފާހަގަކުރައްވާފި ފްރޯޑް ޑޮކިއުމެންޓްތަކެއްތޯ ނޫންތޯ އަދި ބަލަމުން އެދަނީ. އެހެންވީމަ ކޮންކަމެއްގެ މައްޗަށްތޯ މިހާތަނަށް ބައްލަވާއިރުގަ އެއީ ކުރީ ސަރުކާރުގެ ލިޔެކިޔުންތަކެއް ކަމަށް ހާމަކުރެއްވީ؟ ވިދާޅުވެދެއްވާނެތޯ ސާފުކޮށް؟ އާދެ، އެންމެ ފަހު ސުވާލުން ފައްޓާ ކަމަށް ވަންޏާމު އެއީ އަޅުގަނޑުމެން މިހާ ހިސާބު މި ސުވާލުކުރި ފަރާތްތަކުން ދީފަ ހުރި މައުލޫމާތުތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެކަން އެގޮތަށް އެބަ ފާހަގަކުރެވޭ. އަނެއް ސުވާލަކީ، މިހާރު މި އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު މި ބަލަނީ ހަމަ މި ލިޔެކިޔުންތައް ސައްހަކަން، ފޯޖް ޑޮކިއުމެންޓެއްތޯ އަޅުގަނޑު މި ބަލަނީ. ހުށަހަޅާފަ ވޭތޯ އެފަދަ؟ އަޅުގަނޑުމެންނަކަށް ހުށަހަޅާފައެއް ނުވޭ. ދެން މި މައްސަލަ ނޫނީ، މިކަހަލާގެ ކޮރަޕްޝަން މައްސަލަތަކަށް ނޫނީ، މި އޭސީސީ ބަލަން ޖެހޭ މައްސަލަތަކެއް ވެއްޖެ ކަމަށް ވަންޏާމު، އެ ފަރާތްތަކުން އެ މައްސަލަތައް ބަލަމުން ގެންދާނެ. އަދި މި މައްސަލައާ ގުޅިގެން މިހާރު މިއޮތީ ޖޮއިންޓް އިންވެސްޓިގޭޝަނަކާ ހަމަޔަށް ދާން. އެހެންވީމަ އަޅުމެން އެހެން ބޭފުޅަކަށް ފުރުސަތު ދެމުން އިނގޭތޯ. ދެ ސުވާލު އަޅުމެން އެހެން ބޭފުޅުން ވެސް ތިއްބެވީމަ. އަޅުގަނޑުގެ ސުވާލަށް ޖަވާބު ނުލިބޭތީ އިނގޭތޯ އަހާލަން ބޭނުންވީ. އިއްޔެގެ މި އިންވެސްޓިގޭޝަން ފެއްޓެވީ ކީއްވެގެންތޯ އަޅުގަނޑު ސުވާލު ކޮށްލީ. އެބަޔަށް ޖަވާބު ނުލިބޭތީ. އަޅުގަނޑުމެން މި މަސައްކަތް ފެއްޓީ މި ޑޮކިއުމެންޓްގެ ސައްހަކަން ބެލުމަށްޓަކާ. އަޅުގަނޑު މާތު ސަންގު ޓީވީ. މި އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ދެންމެ ބައެއް ނޫސްވެރިން ހަމަ ކުރި ސުވާލުތަކުން ފަށާނަމޭ. އާންމު ގޮތެއްގަ ފުލުހުން މި މީޑިއާ ގްރޫޕަށް ފޮނުވާ މެސެޖުތަކުގަ އެބަ ބުނޭ، ލިބުނު ރިޕޯޓަކާ ގުޅިގެން ކަމަށް މި ވަކި ސީންއަކަށް މި އެޓެންޑް ވަނީ ނުވަތަ ތަނެއް ބަލާ ފާސްކުރުމަށް މި ވަންނަނީ. އެހެން ނަމަވެސް ފުލުހުން މީޑިއާ ގްރޫޕަށް ފޮނުވި މެސެޖްގަ ހަމައެކަނި ފާހަގަކުރައްވާފަ މިވަނީ، މި މައްސަލައާ ގުޅިގެން ޖިނާއީ ތަހުގީގުތަކެއް ފުލުހުން ކުރަމުން ދާ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑު ސުވާލު ކުރަން ބޭނުންވަނީ އިއްޔެގަ އެންމެ ފުރަތަމަ އެޗްޑީސީއަށް ފުލުހުން ވަދެފަ މިވަނީ އަދި ހަމައެއާއެކީގަ މި މައްސަލަ ބަލަން ފަށާފަ މިވަނީ އެއްވެސް ތަނަކުން ލިބުނު ރިޕޯޓަކާ ގުޅިގެންތޯ ނުވަތަ ފުލުހުންގެ އަމިއްލަ އިނިޝިއޭޓެއްގެ ދަށުންތޯ؟ އެޗްޑީސީން؟ އެކަން ހުށަހަޅައިގެންތޯ ނުވަތަ، މި ނޫން، ފުލުހުންގެ އަމިއްލަ އިސްނެގުމެއް. އެހެންކަމަށް ވާނަމަ ދެންމެ ހަމަ އެހެން ނޫސްވެރިޔަކު ވެސް އެ ސުވާލު ކުރެއްވީތާ. މިހާރު ސޯޝަލް މީޑިއާގަ އެބަ ދެކެވެމުން އެބަ ދެޔޭ، އެހެން އެކި ފަރާތްތަކަށް އެބަ ހުއްޓޭ ހަމަ މިގޮތަށް ގޯތިތަކެއް ދޫކޮށްފަ، ބިންތަކެއް ދޫކޮށްފަ. އެހެންކަމަށް ވާނަމަ ފުލުހުން އެ ތަހުގީގުތައް ނުކުރަންވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން މި ތަހުގީގު ފުޅާކުރާ ވާހަކަ ނޫންތޯ މި ބުނީ؟ ނޫން، އަޅުގަނޑު މި ސުވާލު މި ކުރީ ދެންމެ ހަމަ އެ ފާހަގަކުރީތާ ސޯޝަލް މީޑިއާގަ އެބަ ދެކެވެޔޭ އެކި މި މެމްބަރުންނާ ގުޅޭ ގޮތުން ވެސް ހަމަ އެކަހަލަ ވާހަކަތަކެއް. އެހެންކަމަށް ވާނަމަ ފުލުހުން އެ މައްސަލަތައް އެބަ ތަހުގީގު ކުރައްވަންތޯ، އެ ތަހުގީގު ކުރާނަންތޯއޭ؟ ކުރާނެ. އަޅުގަނޑުމެންނަށް މި ތަހުގީގު ފުޅާކުރުމަށްޓަކާ ތި ހުރިހާ އޭންގަލަކުން އަޅުގަނޑުމެން ވިސްނައިގެން އެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން އަނެއް ސުވާލަކީ، މި ވިދާޅުވެއްޖެ މި މުވައްޒަފުންގެ ބައިވެރިވުމެއް އޮތްކަމަށް ނުބެލެވޭ ކަމަށް އެޗްޑީސީގެ. ދެން އަދި ހަމައެއާއެކީގަ އެހެން ކުންފުނިތަކުގެ މި ބައެއް ބޭފުޅުންގެ ބައިވެރިވުން އޮތްކަމަށް ބެލެވޭ ކަމަށް. ދެން އެގޮތުން ބަލާއިރު، އެހެން ކޮންކޮން ބައެއްގެ އިންވޯލްވްމަންޓެއް އޮތްކަމަށްތޯ ބެލެވެނީ؟ އަޅުމެން އެއްވެސް ވަރަކަށް ނުދަންނަވަން އިނގޭތޯ އަދި މުވައްޒަފުން ނޫނީ އެއްވެސް ބޭފުޅެއްގެ ބައިވެރިވުން އޮތްކަމަކަށް ނުވަތަ ނެތްކަމަށް. އަދި އަޅުމެންގެ ތަހުގީގު ހަމަ ކުރިއަށް މިދަނީ. އަޅުމެން އަދި އެއްވެސް ބޭފުޅެއްގެ ބައިވެރިވުން އޮތްކަމަށް ނެތްކަމަށް އަދި ތަހުގީގުގެ މިހާ ހިސާބުން އަދި އަޅުމެން މި ތަހުގީގު މިވީ އެންމެ ދުވަހެއް. އެމަ އަދި ރޫލް އައުޓް ކޮށްލަން ތަންކޮޅެއް އަވަސް މީގަ ކޮންބައެއްތޯ ބައިވެރިވަނީ ނޫނީ ކޮންބައެއްތޯ ބައިވެރި ނުވަނީ. އެހެން ދަންނަވާލަން އަޅުމެންނަށް އަދި ތަންކޮޅެއް އަވަސް. އަޅުމެން ހަމަ ތަހުގީގު އަދި މިދަނީ ކުރަމުން. މި ތަހުގީގު ތެރެއިން އަޅުމެންނަށް ފާހަގަވާ ކަންކަން ތިބޭފުޅުން އަޅުމެން ހިއްސާ ކުރަމުން ދާނަން. މީގަ އަޅުމެންނަށް އިތުރަށް ތުހުމަތު ކުރެވޭ ފަރާތްތަކެއް ވާނަމަވެސް ނޫނިއްޔާމުން މީގެން އަޅުމެންނަށް ހެކި ލިބޭ މިންވަރަކުން މީގަ ބައިވެރިވަނީ ކޮންބައެއްތޯ އަޅުމެން ލިބޭ މައުލޫމާތު ހިއްސާ ކުރަން. އަދި އަޅުމެން ރޫލް އައުޓެއް ނުކުރަން އެއްވެސް ބަޔަކު ބައިވެރި ނުވާ ކަމަކަށް ނޫނިއްޔާ ނެތެކޭ މިވެނި އޮފީހަކުން ނެކޭ. އަދި ތަންކޮޅެއް އަވަސް. އަޅުގަނޑު ނާޒިމް މިހާރު ނޫހުގެ ފަރާތުން. މި އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވޭ ދެ ބޭފުޅުން ދެއްކި ވާހަކަ އަޅުގަނޑުމެން ދެގޮތަކަށް މާނަ ކުރެވޭތީ. އެއީ އެއް ބޭފުޅަކު ވިދާޅުވެއްޖެ މި ފޯޖު ކޮށްފަ ކަމަށް ބެލެވޭ ލިޔުންތައް އެއީ ބެކްޑޭޓް ނޫނީ މި ކުރީ ސަރުކާރުގަ ހުށަހަޅާފަ ހުރި ލިޔުންތަކެއްކަން އެބަ އެނގޭ ތާރީހުތައް ބެލީމަ. އަނެއް ބޭފުޅަކު ވިދާޅުވެއްޖެ އަދި އެގޮތަށް ރޫލް އައުޓް ނުކުރައްވާކަން. އަޅުގަނޑު އެކަން ސާފުކޮށްލަން ބޭނުން. ތި ބޭފުޅުން ތިބޭފުޅުންނަށް ޔަގީންތޯ އެއީ ކުރީ ސަރުކާރުގަ ހަދާ ފޯޖު ކޮށްފައި ލިޔުމެއް ނަމަވެސް ކުރީ ސަރުކާރުގެ ދައުރުގަ ހަދާފައި ލިޔުމެއް ކަން. ދެން އޭގެ އިތުރަށް މި އެޗްޑީސީގެ މައްސަލަތައް ތިބޭފުޅުން މިހާރު ބަލަމުންދާއިރު މި ސޯޝަލް މީޑިއާގަ އާންމުވާ މައުލޫމާތުތަކުން ތިބޭފުޅުން އެ މައްސަލަ ބަލަން ފަށާ މިވަނީ. ހަމަ އެފަދަ ގިނަ މައްސަލަތަކެއް މިހާރުވެސް ފެންމަތިވެފަ އެބަވޭ. ހާއްސަކޮށް މި ރައްޔިތުން މަޖިލިސް މެމްބަރުންތަކަކަށް މި ނުވައުގަ އެޗްޑީސީ ބިންތަކެއް ވިއްކި މައްސަލައެއް މިހާރު ފެންމަތިވެފަ އެބަވޭ. އަޅުގަނޑު ސާފުކޮށް އަހާލަން ބޭނުން، ތިބޭފުޅުން އެ ރައްޔިތުން މަޖިލިސް މެމްބަރުންތަކަކަށް ނުވައުގަ ބިންތަކެއް ވިއްކި މައްސަލަ، މި ތުހުމަތުވާ މައްސަލަ ބަލާނަންތޯ؟ ދެން އޭގެ އިތުރަށް ފާހަގަކުރެއްވޭ މި ހައުސިން މިނިސްޓްރީއަށް ވެސް ތިބޭފުޅުން ޒިޔާރަތްކޮށް އެތަނުގެ ހުރި ޑިޖިޓަލް ލިޔުންތަކެއް ތިބޭފުޅުން ބެލުމުގެ ދަށަށް ގެނެސްފަވާ ކަމަށް. ދެން މީގެ މިދިޔަ ހަފްތާ ތެރޭގަ މި ހައުސިން މިނިސްޓްރީގެ އަލިފާނުގެ ހާދިސާގެ ވަރަށް ގިނަ ލިޔުންތަކެއް އަނދައިގެން ގޮސް ނެތިގެން ގޮސްފަވޭ. ތިބޭފުޅުންނަށް ގަބޫލުކުރެވޭތޯ މި މައްސަލަޔާ ގުޅޭ އެއްވެސް ހެއްކެއް އެ އަލިފާނުގެ ހާދިސާއާ ގުޅިގެން ނެތި ގޮސްފަ ވާނެ ކަމަށް. ދެން ފަހު ސުވާލެއް ގޮތުން އަޅުގަނޑު އަހާލަން ބޭނުންވޭ މި މައްސަލަޔާ ގުޅިގެން ތިބޭފުޅުން އެއްވެސް ތުހުމަތެއް އެޗްޑީސީގެ އެމްޑީ ފަޒުލްއަށް ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މި އެއްވެސް ފަރާތެއް އަދި މީގަ ޝާމިލުވާ ކަމަކަށް ނޫނީ ގޯހެއް ހަދާފަ އޮތް ކަމަކަށް އަޅުގަނޑުމެން ނުދަންނަވަން. އަޅުގަނޑު މި ބަލަނީ މި ޑޮކިއުމަންޓްތަކަކީ ސައްހަ ޑޮކިއުމަންޓްތަކެއްތޯ. އަޅުގަނޑު މި ބަލަނީ މިހާ ހިސާބަށް ކުރި ތަހުގީގުން އަޅުގަނޑަށް މި އެނގުނީ މި އަޅުގަނޑުމެން އަތަށް މިހާރު މި ލިބިފަ ހުރި ޑޮކިއުމެންޓްތަކާ ބެހޭ ގޮތުން ސުވާލުކުރި މީހުން ބުނެފަވާ ވާހަކަތަކަށް ބިނާ ކޮށްފަ. އަޅުގަނޑުމެންނަށް ހުރިހާ، މި ހިސާބަށް ސުވާލުކުރި ހުރިހާ ފަރާތްތަކުން ވެސް ތަހުގީގުގަ ބުނެފަވަނީ މި ޑޮކިއުމަންޓްތަކަކީ މިދިޔަ ސަރުކާރުގަ އެބޭފުޅުންނަށް ހަވާލުކުރި ޑޮކިއުމަންޓްތަކެކޭ. އަދި އަޅުގަނޑު ނުބުނަން މި ޑޮކިއުމަންޓްތަކީ ސައްހަ އެއްޗެކޭ ވެސް ޑޮކިއުމަންޓެކޭ ވެސް ނުބުނަން. އެކަން ކަށަވަރު ކުރުމަށް ޓަކާ އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ. މީ އޭރުގެ މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ މާ ނަމުގަ ހަދާފަ ހުރި ޑޮކިއުމަންޓްތަކެއް މި ޑޮކިއުމަންޓްތަކީ. މީގަ ހުރި ތާރީހަށް ބަލާއިރުގަ ވެސް 11/9/2023ގަ ވެސް ސޮއިކުރި ކަމަށް މި ޑޮކިއުމަންޓްތަކުން އެބަ ދޭހަވޭ. އަދި ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ފާހަގަ ކުރިން މި ޝަކުވާ ޝަރުތު ހަމަ ނުވެގެން އެކަމާ ޝަކުވާ ކުރުމަށްޓަކާ ކުރީގެ ހައުސިން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރަކާ މީގެ އެއްފަރާތުން ބައްދަލު ކުރި ވާހަކަ. އެ ޝަކުވާ ކުރުމަށްޓަކާ ބައްދަލު ކުރީވެސް އޭރުގެ ސްޓޭޓް މިނިސްޓަރަކަށް ހުރި އަކްރަމް ކަމާލުއްދީނު ކަމަށްވެސް މިފަރާތުން އެބަ ހާމަ ކުރި. މި މައުލޫމާތަކަށް ބަލާފަ އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު މި ހިއްސާ މި ކުރެވޭނެ. އެހެންމަ މީ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ފާހަގަކުރަން މީކީ ކޮންމެ އަޅުގަނޑު ނުބުނަމޭ އެއީ މީކީ ހައުސިން މިނިސްޓްރީ ތެރެއިން ނޫނީ އެޗްޑީސީ ފަރާތުން ބަޔަކު މީހުން ގަސްތުގަ ކޮށްފައި ކަމެކޭ. އަޅުގަނޑު އަދި އެއްވެސް މީހެއްގެ ފަރާތަކަށް ތުހުމަތެއް ނުކުރަމޭ. އެހެން ނަމަވެސް، މި ނަމުގަ މި ހަދާފަ ހުރި ޑޮކިއުމަންޓްތަކަކީ މިގޮތަށް ހަދާފަ ހުރި ޑޮކިއުމަންޓްތަކެކޭ. އެއީ އަޅުގަނޑު މި ފާހަގަކުރާ ކަމަކީ. އަދި ހަމައެއާއެއްކޮށް އަލިފާނުގެ ވާހަކަ އަނެއްކާވެސް އައިމަ އަޅުގަނޑުމެންނަކަށް އަލިފާނަކާ މިކަމަކާ އަދިއެއް ގުޅުވޭކަށް ނެތް. އަދި މިހާ ހިސާބަކަށް މައުލޫމާތު ލިބިފައެއް ނެތް. ހަމަ ކުރިން ވެސް ކުރި ސުވާލެއް މި މަޖިލިސް މެމްބަރުންގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ކަމެއް ފާހަގަވެއްޖެ ކަމަށް ވަންޏާމު މެމްބަރުން ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން އެކަމެއް ބަލާނަމޭ. އަދި މިހާ ހިސާބަކަށް އަޅުގަނޑަކަށް ނުލިބޭ. އެކަމަކުވެސް އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން ހޯދަން. އެ އެއްބާރުލުން މިހާ ހިސާބަށް ދެމުން އެބަ ގެންދަވާ. ފަޒުލްއަކަށް އަޅުގަނޑުމެން އަދި މިހާ ހިސާބަކަށް އެއްވެސް ތުހުމަތެއް ނުކުރަން. އެހެންނަމަވެސް ތަހުގީގު ދާވަރަކުން އެއްވެސް ފަރާތަކަށް ތުހުމަތެއް ކުރެވޭ ކަމަށް ވަންޏާމު އެ ފަރާތަކާ ވެސް ސުވާލުކޮށް އެ ތުހުމަތު އިއްވާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސަދޫފް އިނގޭތޯ މެންދުރު ޓީވީގެ ފަރާތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ ދެންމެ ތި ފާހަގަކުރެއްވި ދެއްތޯ ލިޔުންތަކެއްގެ ވާހަކަ މިދިޔަ ސަރުކާރުގަ، މިދިޔަ ދައުރުގެ ތެރޭގަ ދީފަ ހުރި ލިޔުންތަކެއްގެ ވާހަކަ. މާނައަކީ ހައުސިން މިނިސްޓްރީ މިދިޔަ ދައުރުގަ ދީފަ ހުރީ އެއީ ފޭކް ލިޔުންތަކެއްތޯ؟ މިސާލަކަށް އެއް ލޮޓަކަށް އެއް ބޭހަކަށްވުރެ ގިނަ ބޭފުޅަކަށް ދީފަ ހުރި ލިޔުންތަކެއްގެ ވާހަކަތޯ ތި ވިދާޅުވަނީ ހައުސިން މިނިސްޓްރީގެ ފަރާތުން ދޫކޮށްފަ ހުރި ކަމަށް؟ ރަނގަޅު. މި ލެޓަހެޑުގަ ދައުރު ބޭރުވެފަ ހުރި ލިޔެކިޔުންތަކެއް މިހުރީ. ދެން މި ސަރވާގަ ހުރި ޑޮކިއުމެންޓްތަކެއް ފޮހެލަން، އެޗްޑީސީގެ ސަރވާގަ ހުރި ޑޮކިއުމެންޓްތަކެއް ފޮހެލަން އުޅޭ ކަމަށް ބުނެ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނީ ތިބޭފުޅުން އެޗްޑީސީއަށް ވަދެފަ ވަނީ. އެކަހަލަ ކަމެއް ފާހަގަ ކުރެވިފަ ވޭތޯ އެޗްޑީސީއަށް ވަނީ؟ އަދި ނެތް މިހާ ހިސާބަށް ފާހަގަ ކުރެވިފަ. ތެންކް ޔޫ. އަޅުގަނޑު ޝާމާ އަސްލު ޓީވީގެ ފަރާތުން. އަޅުގަނޑުގެ ސުވާލަކީ މި މައްސަލަ ބަލަން ފެށީ މި ފުލުހުންގެ އިނިޝިއޭޓިވް ނަގައިގެން ކަމަށް ތި ވިދާޅުވީ. ދެން ފުލުހުންނަށް މި މައްސަލަ އިނިޝިއޭޓިވް ނަގަން މި ޖެހުނީ ކީއްވެގެންތޯ؟ ވިސްލް ބްލޯވާއެއް މިކަމުގަ ޝާމިލް ވާނަމަ، އެ ފަރާތަށް ތިބޭފުޅުންގެ ފަރާތުން ދޭނެ އެ ރައްކާތެރިކަން ނުވަތަ އެ ޔަގީންކަމަކީ ކޮބައިތޯ؟ ނުވަތަ މި ކުރިއަށް އޮތްތަނުގަވެސް މިފަދަ މައްސަލަތައް މިގޮތަށް ފުލުހަށް ހުށައެޅުމަށް ބާރުއެޅުމަށްޓަކާ މިފަދަ ފަރާތްތަކަށް ތިބޭފުޅުން ދޭނެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ ކުރައްވާނެ މަސައްކަތަކީ ކޮބައިތޯ؟ އާދެ، އަޅުމެން ހަމަ މި މައްސަލާގެ ކުރިންވެސް ދެންނެވި މި މައްސަލަ ތަހުގީގު އަޅުމެން ފެށީ ސޯޝަލް މީޑިއާގަ މި ދައުރުވާ މައުލޫމާތުތަކާ ގުޅުން އަދި އޭގެ އިތުރުން އަޅުމެން ބަލަން ޖެހޭ ބައެއް ކަންކަން ބެލުމަށް ފަހު އަޅުމެން މި ތަހުގީގު ކުރިއަށް ގެންދަން ޖެހޭ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ހިސާބަށް އެ މިންވަރަށް އަޅުމެންނަށް މައުލޫމާތު ލިބުމުން އަޅުމެން ފެށި ތަހުގީގެއް މީ. ދެން ކުރެއްވި ސުވާލަކީ މިފަދަ މައުލޫމާތުތައް މި ވިސްލް ބްލޯވާއެއްގެ ފަރާތުން އަޅުމެންނަށް ހުށަހަޅައިފިނަމަ އެފަރާތްތަކަށް އަޅުމެން ރައްކާތެރިކަން ކަށަވަރުކޮށް އޭތޯ ސުވާލަކީ. އަޅުގަނޑުމެން ހަމަ ވިސްލް ބްލޯވާއެއްވެސް އަދި އެއްވެސް ފަރާތަކުން ފުލުހުންނަށް އެއްވެސް މައްސަލައަކާ ގުޅޭ ގޮތުން މައުލޫމާތެއް ނޫނިއްޔާ މައްސަލައެއް ހުށަހަޅާފަ ވާނަމަވެސް އެ ފަރާތްތަކަށް ދޭންޖެހޭ ރައްކާތެރިކަން ދޭނެކަމުގެ ކަށަވަރުކަން ހަމަ މި ފުރުސަތުގަވެސް ހަމަ އަބަދުވެސް އަޅުމެން ހަމަ ދެން. ދެން މި މައްސަލަ ސޯޝަލް މީޑިއާގަ މި ހިއްސާ ކުރެއްވި، ހިއްސާ ކުރި ފަރާތް ނުވަތަ މި މަސައްކަތް ކުރައްވަން ބަލަން އެ ފަރާތާ މެދު ކިހިނެއްތޯ ތިބޭފުޅުން ކަންތައް ކުރައްވަނީ މައުލޫމާތު؟ އަޅުމެންގެ ދެން ތަހުގީގު ތެރޭގަ މި މައުލޫމާތުތައް އައިސް ހުރި ގޮތްތައް ވެސް ބަލަމުން ގެންދާނަން. އެހެންނަމަވެސް އަދި ތިބޭފުޅުންނަށް އެނގޭނެ މި ސޯޝަލް މީޑިއާގަ މައުލޫމާތުތައް މި ދައުރުވަމުން މި ދަނީ ހުރިހާ އެކައުންޓްތަކަކީ އެނގޭ އެކައުންޓްތަކެއް ނޫން. އެހެންނަމަވެސް އެ މައުލޫމާތުތައް ހޯދުމުގެ މަސައްކަތްތަކީ ވެސް އަޅުމެން ތަހުގީގު ތެރޭގަ ހަމަ އަބަދުވެސް ކުރަމުން ގެންދާ މަސައްކަތެއް. އަޅުގަނޑު ހުސެން 27 އޮންލައިން. މި މުޅި ޖުމްލަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ ތިބޭފުޅުން ޕަބްލިކް ސެންޓިމެންޓް މިހާވަރަށް އޮތް މައްސަލައެއްގަ މިރޭ ޕްރެސް ކޮންފަރެންސް ބޭއްވިއިރު ތި ވިދާޅުވެންދަނީ ސައްހަ ލިޔުމެއްކަން ކަށަވަރު ނުކުރެވޭ، ޕާސްޕޯޓް ހިފަހައްޓަން ޖެހެންޏާ ހިފަހައްޓާނަމޭ. މިގޮތަށް އަޅުގަނޑަށް ތިބޭފުޅުންގެ ފަރާތުން ފާހަގަގެންދިޔަ 30 އަހަރު ފަހުން ވެރިރަށް މާލޭގެ 9000 އެތައް ގޯއްޗެއް ދޫކުރި މައްސަލައެއްގަ ފްރޯޑް ލިޔެކިޔުންތަކެއް މިއުޅެނީ. އެއްވެސް ވަރަކަށް ސީރިއަސް މައްސަލައެއްގެތޯ މި މައްސަލަ ތިބޭފުޅުން ބައްލަވަނީ؟ ޕާސްޕޯޓް ހިފަހައްޓަން ތިބޭފުޅުން ނުވިސްނަވާތީ މިހެން މިދާނީ. ސީރިއަސް މައްސަލައެއްގެތޯ ބައްލަވަނީ؟ ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ އަޅުގަނޑު މައްސަލަ ބަލާނީ. އަދި ޕާސްޕޯޓް ވެސް ހިފަހައްޓާނަން. އަދި އަޅުމެންގެ ތަހުގީގު ފެށިގެން މިވީ 24 ގަޑިއިރު އިނގޭތޯ. މިހާރު އަޅުގަނޑު މި ދެންނެވީ ކުރެވިފަ ހުރި މަސައްކަތްތައް. މިހާތަނަށް އަދިވެސް އަޅުމެން މިގެންދަނީ މި ތަހުގީގާ ގުޅޭގޮތުން ހުރިހާ ފިޔަވަޅުތަކެއް އަޅަމުން. އެއްވެސް ފިޔަވަޅެއް ނާޅާ އަޅުމެން ދޫކޮށެއް ނުލާނެ ކަމަށް ޔަގީންކަން ހަމަ ތި އެންމެހާ ބޭފުޅުންނަށް ދެން. ހަމަ އަދި އެންމެ ދުވަހެއް މިވީ މި ތަހުގީގު އަޅުމެން ފެށިތާ. މި ދެންނެވީ އަޅުމެން ކޮށްފަ ހުރި މަސައްކަތްތައް. ވަރަށް ބައިވަރު މީހުންނާ ސުވާލުކޮށް ވަރަށް ބައިވަރު ހެކިތައް ހޯދާފަ ހުރި ވާހަކަ މިހާރުވެސް މި ދެންނެވީ. ދެން ޕާސްޕޯޓު މިހާތަނަށް މި އަޅުމެން މި ޕްރެސް ބްރީފިންއާ ހަމަޔަށް ހިފަހައްޓަން ރިކުއެސްޓް ކޮށްފަ ނެތް ވާހަކަ އަޅުމެން ދެންނެވީ. އެހެންނަމަވެސް ހަމަ މި ވަގުތުވެސް އަޅުމެން މި ޕްރެސް ބްރީފިން ކުރިއަށްދާ ވަގުތުވެސް އަޅުމެންގެ ތަހުގީގު ކުރާ ފަރާތްތަކުން ހަމަ މަސައްކަތްތައް ކުރަމުންދާ ވާހަކަ ހަމަ އަޅުމެން ހަމަ އެންމެ ސީރިއަސްކޮށް ގެންދާ އެއް ތަހުގީގު މި ވަގުތު ހަމަ މި. މި އެޗްޑީސީއާ އަދި ބައެއް ދައުލަތުގެ ބައެއް ކުންފުނިތަކުގެ ހިސްޓްރީއެއް ބައްލަވާއިރުގަ، މޯލްޑިވްސް ގޭސް، އެޗްޑީސީ، މި ތަންތަނުގެ އެމްޑީކަން ކުރައްވާފަ ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދައުރު ފަހުން ރާއްޖޭން ބޭރަށް ފިއްލަވައިގެން އުޅުއްވާތަން. އެނބުރި އަންނަތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ނުދޭ. އެކަހަލަ ކޮރަޕްޝަންގެ މައްސަލައެއް ފެންމަތިވެފަ އޮއްވާ އަދިވެސް ތިބޭފުޅުން ތި ވިދާޅުވަނީ ކުރަން ޖެހިއްޖެޔޭ. އެބޭފުޅުންގެ އެ މޫވްމަންޓް ތިބޭފުޅުން އެބަ ބައްލަވަންތޯއޭ، ފުރާނެތޯ ނުފުރާނެތޯ؟ ދެން މި ތަހުގީގާ ގުޅޭ ގޮތުން އަޅުމެން ބަލަންޖެހޭ އެންމެހާ ކަންކަން ހަމަ ބަލަމުން ދާ ކަމުގެ ޔަގީންކަން ތި އެންމެ ބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން ހަމަ. މި އަޅުގަނޑު އެބަ އަދި ދެތިން ސުވާލެއް. މި އިއްޔެ އެންމެ ފަހު ބޭފުޅާ އިނގޭތޯ. އިއްޔެ ދާނެ އެޗްޑީސީއަށް ވަޑައިގެން ތިބޭފުޅުން ކޮން ލިޔެކިޔުންތަކެއްތޯ ގެންދިޔައީ؟ ދެން ތިބޭފުޅުން ވިދާޅުވެއްޖެ ކަމެއް ފާހަގަ ވެއްޖެ ނަމަ، ތިބޭފުޅުންގެ ސަމާލުކަމަށް އައިސްފި ނަމަ، އެ މައްސަލަ ބަލާނެ ކަމަށް. މީގެ ދެތިން މަސް ކުރިން އަޅުގަނޑުމެންގެ މީޑިއާއިން ގެނެސްދިނީ މެމްބަރުންތަކަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮންމެ މަހަކު ބައިލައްކަ ރުފިޔާ ދެއްވާ ކަމަށް ތުހުމަތުކޮށް ވީޑިއޯ ތަކަކާ އެއްކޮށް ގެނެސްދިން ޑޮކިއުމެންޓްރީއެއް. މިހާތަނަށް ތިބޭފުޅުން އެ މައްސަލަ ނުބަލުއްވާ. ކީއްވެގެންތޯ އެ މައްސަލަ ތިބޭފުޅުން އަޅުގަނޑަށް އެބަ ފެނޭ ވަރަށް ބޮޑަށް މި ޑިފަރެންޝިއޭޓް ކުރާތަން، ޕިކް ކުރާތަން، ޗެރީ ޕިކް ކުރާތަން ތިބޭފުޅުން އަޅުގަނޑުމެން މިއަދުގެ މާފުކުރައްވައްޗޭ އިނގޭތޯ. ހަމަ ތިބޭފުޅާ ބުނި އެއްޗަކާ ގުޅިގެން އަޅުގަނޑު މި ސުވާލު މިކޮށްލަނީ. އެ ކީއްވެގެންތޯ އެ ވަކި މައްސަލައެއް ފެންމަތިވީމަ ތިބޭފުޅުން އެ މައްސަލަ ތި ބައްލަވާފަ އަނެއް މައްސަލަ ނުބައްލަވަނީ؟ މި ތިބޭފުޅުން ބުނި އެއްޗަކާ ގުޅިގެން ތިބޭފުޅުން ވިދާޅުވީ ސޯޝަލް މީޑިއާއިން މައްސަލަ ނޯޓިސް ވީމައޭ އަޅުގަނޑުމެން ބަލަން ފެށީ. ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނަ ތުހުމަތުތައް އެބަ ކުރެވޭ. އަޅުގަނޑަކަށް ނުފެނޭ ފުލުހުން އެ އިދާރާއަށް ދެގަޑިއެއް ތެރޭގަ ވަދެގެން ލިޔެކިޔުންތަކެއް ނަގާ ތަނަށް. ކީއްވެގެންތޯ އެ ޗެރީ ޕިކް ތި ކުރައްވަނީ؟ އުސޫލެއް އޮތްނަމަ އަޅުގަނޑާ އެ އުސޫލު ހިއްސާކޮށްލަ ދެއްވިއްޔާ ކުރިއަށް އޮތްތަނުގައިވެސް އަޅުގަނޑަށް އިނގޭނެ ތިބޭފުޅުން އެ އުސޫލުގެ ދަށުންކަން މި ތަހުގީގު މި ކުރަނީ ނޫނީ ތަހުގީގު ނުކުރާން އެ ނިންމީ. އެ ހިއްސާކޮށްދިނިއްޔާ ވަރަށް ރަނގަޅު. ދެން ކޮން ލިޔެކިޔުންތަކެއްތޯ އިއްޔެ އެޗްޑީސީން ނެގީ؟ ދެން މި ބިންވެރިޔާ ޕޯޓަލްއަކީ ހައުސިން މިނިސްޓްރީއަށް މިހާރު ވެސް އެކްސެސް ވެވޭ ގޮތަށް އިންނަ ޕޯޓަލްއެއް. އޭގަ ހުރި ލިޔެކިޔުންތަކަށް ބަދަލު ވެސް ގެނެވިދާނެ. މި މައްސަލައާ ގުޅިގެން މިހާތަނަށް އެ ޕޯޓަލްއަށް އެކްސެސް ވުން މި ލިމިޓް ކުރެވިފަތޯ ވަނީ ނޫނީ އެކްސެސް ނުވެވޭ ގޮތް ހެދިފަތޯ ވަނީ؟ ޝުކުރިއްޔާ. ދެން އަދި އަލިފާނުގެ ހާދިސާއާ ގުޅިގެން މިކަމަށް މި ތަހުގީގަށް ބޭނުންވާ އެއްވެސް ލިޔެކިޔުމެއް އަނދައިގެން ގޮސްފަ ނުވާކަމަށް ނޫނީ ތިބޭފުޅުން ބޭނުންވާ އެއްވެސް މައުލޫމާތެއް ނުލިބޭނެ ފުރުސަތެއް އޮވެދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ދެން އަޅުމެން އެޗްޑީސީން ނެގި މައުލޫމާތަކީ ހަމަ މި މައްސަލައިގަ މި އަޅުމެން މި ބަލަމުން މިދާ، މި ކުރަމުން މިދާ ތަހުގީގާ ގުޅޭ އެންމެހާ ލިޔެކިޔުންތައް އިއްޔެވެސް ވާނީ ހޯދާފަ. އަދި އޭގެ އިތުރަށްވެސް ހަމަ މި މައްސަލައަށް އަޅުމެން ބަލަމުން މި ގެންދަނީ ފޯޖަރީގެ މައްސަލަ އިނގޭތޯ. މި މައްސަލައާ ގުޅޭ އެއްވެސް ލިޔެކިޔުމެއް ވާނަމަ އަޅުމެން ހަމަ އެޗްޑީސީއެއް ނޫން އަދި އެހެނިހެން އިދާރާތަކުން ވެސް ހޯދަން ޖެހޭނަމަ ހޯދަމުން ގެންދަނީ. އިއްޔެވެސް އަޅުމެން އެޗްޑީސީން ހޯދާފަ ވާނީ މި މައްސަލައާ ގުޅުންހުރި ލިޔެކިޔުންތައް. ދެން ކުރެއްވި ސުވާލަކީ އަޅުމެން ކޮން ގޮތަކުންތޯ؟ އަޅުމެން ހަމަ އަޅުމެންނަށް ފާހަގަވާ މައްސަލަތަކުގަ އަޅުމެންނަށް ތަހުގީގެއް ހިންގަން ޖެހޭ ގޮތަށް އެވަރަށް މައުލޫމާތުތައް ލިބިއްޖެއްޔާ އަޅުމެން ހަމަ މިހާތަނަށް ވެސް ވާނެ ތަހުގީގުތައް ހިނގާ. އަދި ކުރިއަށް އޮތްތަނުގަ ވެސް އަޅުމެންނަށް މިހެން ލިބޭ މައުލޫމާތުތައް ތަހުގީގު ކުރާނެ ވާހަކަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. އެ ބޭފުޅާ އިނގޭތޯ ދެން. އާދެ، ބިންވެރިޔާ ޕޯޓަލް އަޅުމެން ވާނެ މިހާރު އޭގެ ޑިޖިޓަލް އެވިޑެންސް ނަގާފަ. ދެން އޭގެ އިތުރުން އަޅުމެންނަށް ހަމަ އެއަށް އެއްވެސް ޓެމްޕަމަންޓެއް ގެނެސްފަވޭތޯ ވެސް ބެލުމުގެ މަސައްކަތް ހަމަ ކުރަމުން ގެންދާނަން. އަދި އެއަށް އެއްވެސް ބަދަލެއް އުނިއިތުރެއް ގެނެސްފިއްޔާ ވެސް އަޅުމެންނަށް ހަމަ އެކަން ވެސް ތަހުގީގު ކުރެވޭނެ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު މަތްލޫބް ޕީއެސްއެމް ފަރާތުން. މި ދެންމެ ވާހަކަފުޅުގަ ފާހަގަ ކުރައްވާފި ތިން ލޮޓެއްގެ މައްސަލައެއްކަމަށް މި އުޅެނީ. ދެން އޭގެ ތެރެއިން މި ފާހަގަ ކުރައްވާފަ އެބަވޭ ސައްހަ ނޫން ލިޔެކިޔުންތަކެއް ހުށަހަޅާފައިވާއިރު، އެއް ފަރާތަށްވުރެ ގިނަ ފަރާތުން އެބަ ހުރިކަމަށް ހުށަހަޅާފަ. ދެން މި އެއް ލޮޓެއްގަތޯ ނޫނީ ސައްހަ ނޫން ލިޔެކިޔުންތައް އެއް ފަރާތަށްވުރެ ގިނަ ފަރާތުން ހުށަހަޅާ ނޫނީ މިހެން މި ދެންނެވީ ފަހަރެއްގަ އެއް ލޮޓެއްގެ ލިޔެކިޔުންތައް ބޭނުންކޮށްގެން އެހެން ފަރާތްތަކުން ވެސް ހުށަހަޅާފަ ހުރެދާނެ އެކަހަލަ ގޮތަކަށް ވިސްނިފަ ހުރެތީ. ދެން ދެވަނަ ސުވާލަކީ، ދެން ފާހަގަކުރައްވާފައި ކުރީގެ ސަރުކާރުގެ ސްޓޭޓް މިނިސްޓަރ އަކްރަމް ކަމާލުއްދީނާ ބައްދަލު ކުރެއްވި ކަމަށް އެއްބޭފުޅަކު ފާހަގަކުރައްވާފައިވޭ ކަމަށް. ދެން މި އެ ކުރިން ވިދާޅުވީ އެއްކަ އިސްވެރިންނަށް ގުޅަވައިގެން މި ބައްދަލުވުމެއް ބޭއްވި ވާހަކަ. އިތުރު ބޭފުޅަކު މި ހައުސިން މިނިސްޓްރީގެ އޭރުގެ އިތުރު ބޭފުޅަކު ޝާމިލްވާ ކަމަށް ތިބޭފުޅުންނަށް މިހާތަނަށް މައުލޫމާތު ލިބިފައިވޭތޯ؟ ދެން މި ޖުމްލަކޮށް މި ތަހުގީގު ކުރިއަށް ދާއިރު 24 ގަޑިއިރު އަދި މިވީ. ދެން ކިހާ ހިސާބެއްގަތޯ ތިބޭފުޅުންނަށް މުޅި ތަހުގީގު އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ތިބޭފުޅުންނަށް ގަބޫލު ކުރެވެނީ؟ އަޅުގަނޑުމެން ތަހުގީގު ވަކި ދުވަހެއްގަ އަދި ނިންމާނެ ކަމަކަށް އަދި ނުއެއް ބުނެވޭނެ. ދެން އަދި ހަމަ އެއާއެކު އަނެއް މި އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، އަޅުގަނޑު އެއްވެސް ފަރާތަކަށް އަދި މީގަ ވަކި ފަރާތެއް މީގެ ތެރޭގަ ޝާމިލްވާ ކަމަށް ބުނަނީކީއެއް ނޫން. އެ އަޅުގަނޑުމެން އަދިވެސް ނުބުނަން. އަޅުގަނޑު މި ބުނަނީ މި ކަމުގަ އެއްވެސް ފަރާތެއް ވޭތޯ ބެލުމަށްޓަކާ ކުރަމުންދާ ތަހުގީގެކޭ މީ. އިނގޭތޯ؟ އިތުރު މައުލޫމާތު، އިތުރު ފަރާތެއް ދެން އެނގޭނެ އަޅުގަނޑުމެން ތަހުގީގު ކުރިއަށް ދާ ވަރަކުން. މިހާ ހިސާބުން ދެން ނިންމާލަން އަޅުގަނޑު ސުވާލު. މި ބޯހިޔާވަހިކަމަކީ އާއްމު ރައްޔިތުންނާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ ކަމެއް. ކޮންމެ ސަރުކާރެއްގެ ސިޔާސީ ގޮތެއްގަ މިކަން މި ބޭނުން ކުރަނީ. އެސިސްޓެންޓް ކޮމިޝަނަރ ވިދާޅުވެއްޖެ މިރޭ ސުވާލު ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން ބޭފުޅަކު މި ސްޓޭޓް މިނިސްޓަރ މި އަކްރަމްއާ ބައްދަލުކުރައްވާ ވާހަކަތަކެއް ވިދާޅުވި. ވަރަށް ސާފުކޮށް ދެންނެވިންތޯ ކޮން ވާހަކަތަކެއްތޯ ދެއްކެވީ؟ އަކްރަމްއަށް ތުހުމަތެއް އަމާޒުވަނީތޯ؟ އެއީ ކޮން ބޭފުޅެއްތޯ އަކްރަމްއާ ސުވާލު ކުރެއްވީ؟ އަދި ކޮން ބޭނުމެއްގަތޯ ސުވާލު ކުރެއްވީ؟ އަދި މި ވިދާޅުވެއްޖެ މި ކުރީ ސަރުކާރުން ދިން ލިޔުމެކޭ. އެއީ ބިންވެރިޔާ ގޯތި ލިބުނުކަމުގެ ރަޖިސްޓްރީ ކަމުގެ ލިޔުންތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް ގެޒެޓް ބައްލަވާލީމަ އިނގޭ އެޗްޑީސީގެ އެމްޑީގެ ބޭބެ، އެމްޑަބްލިއުއެސްސީ ޑީއެމްޑީ ފަޒީލްއަށް ގޯއްޗެއް ނުލިބޭކަން. އެބޭފުޅާ އަދިވެސް ކްލެއިމް ކުރައްވަނީ އެބޭފުޅާއަށް ގޯއްޗެއް ލިބުނު ކަމަށްތޯ؟ އެބޭފުޅާ އަމިއްލަ މި އިއުތިރާފްގަ އެބަ ބުނޭތޯ މި ގޯއްޗެއް ލިބުނު ކަމަށް؟ މި ދެވަނަ ސުވާލަކީ 24 ގަޑިއިރު ވެގެން މިދިޔައީ. ތިބޭފުޅުންނަށް އެއްވެސް ވަރަކަށް ވިދާޅުވެއްޖެ ހެކި ހުރި، ކޮންމެސް ވަރެއްގެ ހެކިތަކެއް އެބަހުރި ކަމަށް. މިހާ 24 ގަޑިއިރު ވެގެން ދިޔައިރުގަ ތިބޭފުޅުންނަށް އަދިވެސް ކަށަވަރު ނުކުރެވެނީ ކީއްވެގެންތޯ އެ ފޯޖް ޑޮކިއުމެންޓްތަކެއްތޯ ނުވަތަ ނޫންތޯ؟ އަދި މި މައްސަލައިގަ ކީއްވެގެންތޯ ތުހުމަތު ކުރެވޭ މީހެއް މިއަދާ ހަމަ މިހާރު އެއްދުވަސް ވެގެން ދާއިރު ތުހުމަތު ކުރެވޭ މީހެއް ނެތީ؟ މިހާރު ފޯމެއް، ވަގު ފޯމެއް ލާއިރުގަ މި އިނގޭނެ ނޫންތޯ މި ވަގު ފޯމެއްކަން މި ލަނީ؟ ފުރަތަމަ ސުވާލަކީ، މި އެސިސްޓެންޓް ކޮމިޝަނަރ ވިދާޅުވި މި ސްޓޭޓް މިނިސްޓަރ ބައްދަލު ކުރެއްވިއޭ މި މައްސަލައިގަ މި ޝާމިލްވާ ތުހުމަތު ކުރޭ. އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއް ވާހަކައެއްހެން މި ދެއްކެނީ. އެކަން ސާފުކޮށް މިހާރު އަކްރަމްގެ ނަން ގެންނަވައިފި. އާއްމު ރައްޔިތުންނަށް މިހާރު އެނގިއްޖެ. އަޅުގަނޑު މި ފާހަގަކުރަނީ ފަޒީލް މި ދެއްވި މައުލޫމާތު. ފަޒީލްއަކީ މި ގޯއްޗަށް ކުރިމަތި ލެއްވި ފަރާތެއް. ޝަރުތު ހަމަ ނުވާތީ އޭނަ ލިސްޓުން ވަކިވެފަ އިން ކަމަށް. އެ ޝަކުވާ ހިފައިގެން ބައްދަލު މި ކުރަނީ އަކުރަމްއާ. އަކުރަމްއާ ބައްދަލު ކޮށްފަ އެ ޝަކުވާ ހުށައެޅީ. އެ ބޭނުމުގަ ފަޒީލު އަކުރަމްއާ ބައްދަލު ކުރި ކަމަށް ފަޒީލު މައުލޫމާތު ދެއްވަނީ. ދެން އެއާ އެކީގަ އެ ސަރުކާރުގަ އަނެއްކާ ފަޒީލަށް ދެއްވީތޯ ގޯއްޗެއް؟ އެހެންތޯ މި ފަޒީލް ވިދާޅުވީ؟ އަޅުގަނޑަށް މި ޑޮކިއުމަންޓުން ދޭހަވާ ގޮތުގަ އެއީ. ތީ ކޮން ޑޮކިއުމެންޓެއްތޯ؟ މިހާރު އަޅުގަނޑަށް ފެނުނީ ތި މިހާރު މި ބައެއް ލިޔުންތަކަށް ރިފާ ކުރަނީ. ސީދާ ތީ ކޮން ޑޮކިއުމެންޓެއްކަން އަޅުގަނޑަށް މި ވިދާޅުވީ. ފަޒީލަށް ބިން ލިބުނު ކަމަށް ބުނާ ޑޮކިއުމެންޓް. ތި ޑޮކިއުމެންޓް އެބައޮތްތޯ ހައުސިން މިނިސްޓްރީގަ؟ ތިބޭފުޅުން އެވަރު ކަށަވަރު ކުރެންތޯ؟ އަޅުމެން އެބަ މިހާރު އަޅުގަނޑު ބަލަމުން މި ގެންދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ކޮން ޑޮކިއުމެންޓެއްކަން ވިދާޅުވެދާނެތޯ؟ ތި ސީދާ ޑޮކިއުމެންޓްގެ ނަން އަޅުމެން ތީ އަނެއް ރަޖިސްޓްރީތޯ، ގޯތީގެ ރަޖިސްޓްރީތޯ، އަނެއް ފަޒީލާ އެކީގަ މި ހައުސިން މިނިސްޓްރީން މި އެގްރިމެންޓް ހަދާފަ ކޮންބައެއްތޯ ތީގަ ސޮއިކޮށްފަ އޮތީ؟ ރަޖިސްޓްރީއާ ބަންޑާރަ ގޯތި ދޫކުރުމުގެ އެއްބަސްވުމާ. އެހެން ފަޒީލް ބުނަނީ ތިމަންނަ ގޯތި ލިބުނު ކަމަށް މި ގެޒެޓްގަ މި އޭނަގެ ނަން ނެތަސް، އެބޭފުޅާގެ ނަން ނެތަސް ގޯތި ލިބުނު ކަމަށް ލިޔުން ދެން ދެއްވާފަ. އަޅުގަނޑުމެން މި ތަހުގީގު ކުރަމުން ދާ މައްސަލައެއް ތަހުގީގު ކޮށްފަ އަޅުގަނޑުމެން އަދިވެސް ދޭން ބޭނުންވާ މައުލޫމާތު މީޑިއާ ހިއްސާ ކުރަމުން ގެންދާނަން. ދެން ނިމުނީ މިހާ ހިސާބުން އިނގޭތޯ؟ އަދި އަޅުގަނޑު އާނާ އިނގޭތޯ ހުލާސާ ނިއުސްއިން. އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ގޯތި އެގްރިމެންޓްގެ ކަންތަކާ ކޮންމެވެސް ފަރާތަކުން މިދިޔަ ސަރުކާރުގެ ވެރިޔަކާ ބައްދަލުކުރި ކަމަށް ވިދާޅުވެއްޖެ. އެއީ ކޮން ވެރިއެއްތޯ؟ ދެވަނަ ސުވާލަކީ، ބިންވެރިޔާ ސްކީމްގެ ދަށުން ނުހައްގުން ގިނަ ބަޔަކަށް ގޯތި ދިންކަން އޭސީސީގެ ތަހުގީގަށް ހާމަވެފަ ވާއިރު، އަދި ދައުލަތުގެ އިދާރާތަކަށް ދޮގު މައުލޫމާތުދީ، ކައުންސިލްތަކަށް ދޮގު ލިޔުންތައް ހޯދައިގެން ފްލެޓް ހޯދި ފަރާތްތަކުގެ މައްސަލަ ބެލުން ކުރިއަށް އެބަ ދޭތޯ؟ އަޅުގަނޑުމެން ބުނެފިން، ބައްދަލުކުރި ފަރާތު ހާމަކޮށްފިން، އަދި އޭސީސީން އެ މައްސަލަތައް ބަލާކަން ވެސް ފާހަގަކޮށްފިން. އަދި ތިން ފަހު ސުވާލު ކޮށްލާނަން އަޅުގަނޑު. މިދިޔަ ސަރުކާރުގެ ބައެއް ވެރިންނަށް ކުރެވޭ ކޮރަޕްޝަންގެ ބޮޑެތި ތުހުމަތުތަކެއް އެބަހުރި. އޭސީސީއިން މައްސަލަތައް ބަލަމުން ދާކަމަށް ވަނީ ބުނެފަ. މީގެ ތެރޭގަ ކުރީގެ ހައުސިން ސްޓޭޓް އަކްރަމް، އެޗްޑީސީ އާތިފް، އިކޮނޮމިކް މިނިސްޓަރ ފައްޔާޒް އަދި ކުރީގެ ރައީސް ހިމެނޭހެން ކުރީގެ ސަރުކާރުން ނިމެންދިޔައިރު ހިންގި މިފަދަ ޖަރީމާތައް ފުލުހުންގެ ތަހުގީގު ކުރަން ފަށާފިތޯ؟ ދެން އަޅުމެން މިއަދުގެ މި ޕްރެސް ބްރީފިން މި އަޅުމެން ހަމަޖައްސާފަ މިވަނީ، އަޅުމެން މި ބަލަމުން މިދާ ފޯޖަރީގެ މައްސަލައަކާ ގުޅޭ ގޮތުން އަޅުމެން ތި މައްސަލަތަކުގެ ވާހަކަ އަދި މިއަދު ދައްކާކަށް އަޅުމެން ހަމަޖެހިފަ ނެތް. ދެން އޭސީސީން ބައްލަވަން ޖެހޭ މައްސަލަ ވެއްޖާ ބައްލަވަމުން ގެންދަވާނެ ކަމަށް އަޅުމެން ހަމަ އަދި މިހާ ހިސާބުން ނިމުނީ. ނިންމާލަން އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ނިންމާލަން.